হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দোয়া গইত্তো। 24 ঘন্টা হারতর মাঝে আয়াত ইবা ফরি ফরি নামাজর মাঝে আল্লারে হইতো, ربنا لا تزغ قلوبنا بعد إذ هديتنا। আয় আল্লাহ, আঁরে হেদায়েতর বাতাসর মাঝে, আওতার মাঝে জীবন যাপন গরাই, আঁরে অনে কলিমার গিরস বানাই, তামাম সাহাবার ভিতরে আদইজ্জা সাহাবা বানাই, অনর আদইজ্জা নবীর দুস্ত বানাই, আঁরে এক্কা হনো বিয়াদবির হারনে ইমানত্তু ফিরাই ন ফেইল্লো। কিয়ত্তু ফিরাই ন ফেইল্লো দে? ইমানত্তু। কেন নিজরে নিজে কমজুরি জাহের গরের? আঁরা জন্নতর সার্টিফিকেটর হতা বাদ দঅ। কেমন দিয়ে দে স্মার্ট কার্ড নতে নাকি আবার ব্যাক লেভেলে লাগে? তোক দে দেশ ফাইয়ুম, কেমন যে কার্টুন দিয়ে, ইন উদ্দা নাকি লেভেল হন অইবো। এতল্লা আল্লার নেককার ওলি অক্কলে নিজরে নিজে কমজোর জাহের গরি, ইমানর উপরে ইস্তেকামত থাই ফারিবল্লা, বারবার আল্লাহরে সুয়াল গরি গরি কি হঅ, زندگانی صرف کردم در بازار طفلگی، زندگانی صرف کردم در بازار طفلگی، هیچ حاصل من نکردم در حیات زندگی। আয় আল্লাহ, আঁর ফুরা জীবন তো শেষ গরি ফেইল্লি এল্লে বেল্লে মাঝে। বাষ্পনির দইল গরি জীবন শেষ গরি ফেইল্লি। هیچ حاصل من نکردم در حیات زندگی। নিজর হায়াতর মাঝে হনো নেক আমল ন দেখির। অথচ ফুরা জীবন নেক আমলর মাঝে হারাই বাদে কি হদ্দে, নেক আমল কি ন দেখির। আঁই এদ্দে অনত্তুইয়ো নমাজ ফরি, জিকির গরি, যাকাত আদায় গরি, রোজা রাখি, পর্দার সাথে চলি, স্বামীর হতা মানি, ইয়ার ফরেও আল্লার সামনে কমজুরি জাহের গরা ফরিবো। ও আল্লাহ, গইজ্জি দে নেক আমল তুই কবুল গইজ্জস নে হই ন ফারি। আঁর আমল তুই কবুল গইজ্জস নে হই ন ফারি। এতল্লা 24 ঘন্টা যে বন্দা নাকি আল্লার সামনে নিজরে নিজে সারেন্ডার দি ইয়ান হারতত প্রকাশ গরি ফারিবো, বন্দা ইবাত্তুন আল্লার রহমতর ছায়ার ভিতরে জীবন যাপন গরিবল্লা আসান তো। এতল্লা আল্লাহ তাআলা আঁরারে ফত্যি অক্তর মাঝে নেক আমল তুয়াই তুয়াই গরিবল্লা, হারাপ আমলত্তু বাঁচিবল্লা, আল্লার রহমতর ছায়ার ভিতরে ফুরা জীবন রাখে দে, হেন ফরিবেশরে কবুল গরিবল্লা আল্লাহ তৌফিক নসিব গরুক। আঁরাত্তুন এহন চলের দে মাস, ইয়ানরে আঁরা বেগ্গুনে জানি দে শাবান মাস। কি মাস? শাবান। বউত কি আঁরা ইয়ানরে লুডির চান হই, কিয়র চান? লুডির চান। আসলে লুডির চান ন, রুটির চান, রুটি, রুটি। হতা বুঝন না? আঁরা ভাষা হইতে হইতে আঁরা ভাষা ফাল্লাইয়েরে নমিক্কে যাগই দে। লুডির চান ন, কিয়র চান? রুটির চান। চইলর ফিডা বানাদ্দে ইয়ান আগে হাইতো দে কিয়র ফিডা? রুটির ফিডা। চান ইয়ানর মাঝে আঁরার আগর আগর হদুন আঁরার মুরুব্বি অক্কলে তারা এক্কান নিয়ম বানাই ফেইল্লে দে হিসাবে ইয়ান তুলতি কিয়র চান হইতো দে? রুটির চান, রুটির। মানি চান ইয়ান উলিলে ইয়ানর মাঝে এগ্গা রুটি বানা। কি বানা? ফিডা বানান হদির। লুডির চান হইদ্দির। ইয়ান আঁরাল্লা মশহুর অই গিয়ে জিনিস ইয়ান। আসলর মাঝে ইয়ান অইলদে রমজান আইবার আগর মাস, রমজানল্লা রেডি অইবার টাইম। কেন অইবা দে? আগামী যিয়ান আরবি মাস আইয়ের, ইয়ান অইলদে আল্লাহ পৃথিবীর কুলর সমস্ত কলিমাআলারে ওফার দিয়ে দে আল্লাহ আদইজ্জা বানাইবল্লা। কি বানাইবল্লা? আদইজ্জা বানাইবল্লা। কেন আদইজ্জা বানাদ্দে? আল্লাহ হর, يا أيها الذين آمنوا كتب عليكم الصيام। ও আঁর জগতর আদইজ্জা মরত্তুয়া মায়াফুয়া, কলিমাআলা মরত্তুয়া মায়াফুয়া, রোজা দি দি আঁরে তুই বড় মনে ন গরিস। সুবা সাদেক অইতে লইয়রে কেচ্ছু ন হাই ন লই বেলগলি ফইজ্জন্ত থাআ ফরেদ্দে, হিয়ানরে তোর উঅর বোঝা মনে ন গরিস। শুধু তোঁয়ারাল্লা ন, كما كتب على الذين من قبلكم। তই রোজা বানা আগর জমানার ইনর উঅর, আঁরার উঅর ন। রোজা ফরজ গইজ্জে দে, আগর জমানার নবীর কওমর উঅরেও আঁরারে এক্কান কমপ্লিট ভাবে, কমপ্লিট ভাবে, ফুরুসত ভাবে। তে আল্লাহ হদ্দে, আঁই তোঁয়ারারে রোজা দিদি কিয়ল্লা বারো না? লাআল্লাকুম তাত্তাকুন। আদইজ্জা বানাইবল্লা, কি বানাইবল্লা? বাপ-মার আদইজ্জা বনে দে ফোয়াইনসাইন হত্তে, বাপ-মায়ে যিক্কা ন যাইতো হইয়্যে, ইক্কা ন যাইলে। যিক্কা যাইতো হইয়্যে, ইক্কা যাইলে, ন যাইতো দে ইক্কা ন যাইলে, ইবা ফোয়া ইবা হার আদইজ্জা বনে? বাপ-মার আদইজ্জা। আল্লাহ হদ্দে, বছরর শুরু অইতে লইয়েরে রমজান ফইজ্জন্ত এই সমস্ত মাস ইনর মাঝে তোঁয়ারাল্লা হানায়ও জায়েজ আছিল দিনর বেলা, ফিয়ায়ও জায়েজ আছিল, নিজর ঘরওয়ালির সাথে থাকা ইয়ানও জায়েজ আছিল দিনত। কিন্তু তোঁয়ারাল্লা দিন ইয়ান বন্ধ গরি দিয়ে দে, জায়েজ জিনিসরে অফ গরি দিয়ে দে, নাজায়েজত্তু বাঁচি ফারিবল্লা। গম গরি চাইয়ো। আল্লাহ কেনগরি রোজাত্তু বাঁচি দে। হদ্দে হুজুর, রোজা রাখি কেনগরি তকওয়ালা বনিয়ুম, রোজা রাখি কেনগরি আল্লাহর আদইজ্জা বনিয়ুম, ইয়ান তো বুঝা ন যার দে হতা, ইয়ান বুঝা একদম সহজ। হনো উগ্গা মানুষ যদি 11 মাস হানা ফিনা, নিজর ঘরওয়ালির সাথে থাকা, এই জায়েজ তিন্নানত্তু যদি দিনর বেলা যিন গইজ্জিল ইনত্তু যদি 1 মাস যদি বাঁচি ফারে, তইলে 11 মাস ইবারে আল্লাহ নাজায়েজত্তু বাঁচাইবো। ইয়ানল্লা বুলি আল্লাহ হদ্দে চাইয়ো, আঁই তোঁয়ারারে রোজা দি দি, তোঁয়ারাল্লা ফুজা ন। রোজারে ফুজা মনে ন গইজ্জো, রোজারে ভর মনে ন গইজ্জো, বলকে তোঁয়ারার জীবনর সমস্ত গুনাহ মাফ গরিবল্লাই, আঁই তোঁয়ারারে বছর বছর নয়া গরিবল্লা, বছর বছর কি গরিবল্লা? বছর বছর ইমানর রঙে রঙাইবল্লা, বছর বছর তকওয়ার রঙে রঙাইবল্লা, বছর বছর তোঁয়ারারে নতুন গরিবল্লা, বছর বছর তোঁয়ারার আমলর মাঝে তরুতাজা গরিবল্লা, আঁই তোঁয়ারারে রমজান মাস দিয়ে দি। কি দিয়ে দে? রমজান মাস। তইলে রমজান মাসরে যদি হনিক্কা ফুজা মনে গরে, রোজা রাখা ইয়ানরে হনিক্কা যদি ভারী মনে গরে, তইলে ইয়ানতে বড্ডা বিপদত আছে। তাল্লা ইমানর হতরা আছে। খুশি আনসা। রসুলে কেনগরি হইয়্যে, قد أظلكم شهر عظيم। ও আঁর উম্মত, তোঁয়ারার উফরে এন এক্কান মাস সাবা হিসাবে আইয়েরে ফইজ্জে গই। সাবা হদ্দে এনগরি ফরে ইয়া। সাবায়ে এনগরি বেগ্গুনরে ডাকিল। আল্লাহর নবীয়ে রমজান মাস আঁরে সাবা লই মেসাল দি, সাবা শব্দ লই বুঝাইতে চাইয়্যে। রমজান মাস তোঁয়ারার উফর এনগরি, সাবার দ্বারা মানুষর ফায়দা অয়, সাবার দ্বারা মানুষ ইতমিনান হাসিল গরে। তো ইয়াইও শাবান মাস ইবা রমজান মাসল্লা তৈয়ারি লইবার মাস। রমজান মাস অইলে কি লইবার মাস? তৈয়ারি লইবার মাস। তই হুজুর কি লই তৈয়ারি লইতাম? ইফতারি কিনতাম, তেলর বোতল কিনতাম, দুধর ফট, ঘিয়র ফট, বাজার সাজার আগরি আগরি গইত্তাম, রমজান আইলে মহঙ্গা অই যাইবো দে তাল্লা ন। হুজুর আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর ব্যাপারে আম্মাজান আয়েশা ফরমার, আল্লাহর নবী জনাব রসুলে করিম সাল্লাল্লাহু আলাইহি সাল্লাম যেত্তে মাঝে রমজান মাসর আগে শাবান মাস আইতো, আম্মাজান আয়েশায় হদ্দে আঁর বিছানাত্তুন একদম আলাদা অই যাইতোই। হন্না? আল্লাহর নবী, হন্না? আল্লাহর নবী। তই নিজর এবাদত, নিজর নেক আমল আরো বাড়াই দিতো। আর বেশি রোজা রাখিতো। বেশি কি রাখিতো? হন মাসত? মাস ইবাত, মাস ইবাত। শাবান মাসর মাঝে আরো বেশি কি রাখিতো? তইলে রসুলে মাস ইবার মাঝে বেশি নেক আমল গরি, মাস ইবার মাঝে বেশি রোজা রাখিয়োরে, তইলে আরো বেশি নেক আমল গরিবল্লা মাস হন্নাল্লা তৈয়ারি লদ্দে? রমজান মাসল্লা। এতল্লাই শাবান মাস ইবা লুড়ির সান ন, শাবান মাস ইবা ফাতিয়ার মাস ন, শাবান মাস ইবা রমজানল্লা রেডি অইবল্লা। রমজানল্লা কেনগরি রেডি অইয়ুম? যে সমস্ত গুনাহ হাতার অভ্যাস আছিল, হিনত্তুন আস্তে আস্তে আলাদা অই যাইয়ুম গই, নেক আমল হম আছিল বাড়াই দিয়ুম, যেনে রমজানানরে এনগরি বুকত উজাইয়েরে বাড়াই লই ফারিবা। তইলে যে মানুষ্যা 1 মাস আগলতি এক্কান জাগা লই ওত থাইবো, মানুষ ইবা দে আছে জাগা ইয়ানত যাইতে হনো ব্যাপার ন। যে মানুষ্যা নেক আমল লইতে রোজা লইয়েরে মশগুল থাইবো, মানুষ ইবা দে আছে শাবান মাসর মাঝে নেক আমল গরদ্দে অইলে তইলে রমজান মাসর মাঝে রোজা রাখিবল্লা বর ন অইবো, রমজান মাসর মাঝে নেক আমল গরিবল্লা বর ন অইবো, রমজান মাসর মাঝে গুনাত্তু বাঁচা বর ন অইবো। কিয়া? ইবা 1 মাস আগলতি ট্রেনিং দিয়ে। এতল্লা আঁরা যে মাস্সান আছি, আজিয়া মাসর 10 তারিখ ফুরাই গিয়ে, আরবি মাস ইবার হ তারিখ ফুরাই গিয়ে? 10 তারিখ। আইয়েদ্দে হাইল্লা 9 তারিখ শুরু। তইলে শনি, 11 তারিখ শুরু। রইবারে 12, সোমবারে 13, মঙ্গলবারে কি? 14 তারিখ। 14 তারিখ হদ্দে ইবাইয়া, 14 তারিখ যাই বাদে যিবা বুধবারর আগর রাইত আইবো, ইবা 15 তারিক্কা রাইত। এই রাইতর বেফারে লাম্বা সুড়া হনো কিছু নাই, এদ্দুর বাড়িত কথা। আল্লার নবীর হাদিসর মাঝে এদ্দুর আছে দিয়া, قوموا ليلها وصوموا يومها। শাবানর 15 তারিখর রাইতর মাঝে তোঁয়ারা এবাদত গরো, দিনর মাঝে রোজা রাখো। 15 তারিখর রাইতর মাঝে এবাদত, দিনর মাঝে কি? রোজা। কিন্তু আজিমুশ্শান এইল্লা যদি হনিক্কা মনে গরে, অ মা, আজিয়া বড় দিন ন নে, আজিয়া হামাকা মসজিদত যাইয়েরে নামাজ ফরিবো বলে, হামাকা নফল বলে ন হাডিবো বলে, নইলে বেশি বড্ডা হতা অইবো। এন এক্কা যদি হামাকা জরুরি মনে গরে, হামাকা রোজা রাখা ফরিবো জরুরি মনে গরে, ইয়ানরে যদি বেশি লাজেমি মনে গরে, এত্তর মাঝে ইয়ান এক্কান হতরা আছে। হ্যাঁ, এন্দিলা গরিবা দে। ফুরা বছরকে বছর আল্লাহ তাআলা যে নেক আমল গরাইয়ে, আজি এক্কান মৌকা ফাইয়ে অইতে ফারে, আজি এক্কান আল্লাহ বন্দারে ডাক দিবো, ألا من مستغفر فأغفر له। ও বন্দা, আঁই তোরে মাফ গরি দিবল্লা রেডি আছি, তুই মাফ চইস নে আছস নে হ। ألا من مسترزق فأرزق له। আঁই তোঁয়ারারে রিজিক দিবল্লা তোয়াইদ্দে, তোঁয়ারা অনেকে রিজিক চইন নে আছো নে হ। হনে তোয়াদ্দে? আল্লাহ। এত্তর মাঝে আল্লাহ তাআলা যে সমস্ত আল্লার বন্দা অক্কল বিভিন্ন জেনা, নিশা, আফসর মাঝে আদাওতি, বাপ-মার নাফরমানি গরইয়া, এই সমস্ত বিয়ারামত্তু যারা নিরাপদ, ওই মানুষ্যুনরে আল্লাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। এতল্লা শাবানর 15 তারিখর রাইত ইবার মাঝে আঁরা হামাকা জরুরি মনে গরিম দে ন, এবাদত গইল্লে বেহতর, ইয়ান এক্কান আঁরাল্লা বড় রাইত। এক্কান। 2 নম্বরর মাঝে দিনর মাঝে রোজা রাখা। কি রাখা? রোজা রাখা। আলাদা এন হনো নাই। এদিন হামাকা গুস্ত কিনিয়ুম, এদিন তো ফোয়া ফিডা বানাইয়ুম, ফোয়াইন সাইনরে কিছু বুঝ দিয়ুম, আজি এক্কান বড় দিন। এন হইয়েরে এক্কান নতুন গরত দইল, হদ্দে হুজুর আঁই ফাতিয়ার নিয়ত গরিদ্দে ন। তুই ফাতিয়ার নিয়ত ন গরত দইনি, আর জনে ফাতিয়ার নিয়ত বুলি ঠারের। তুই ন গইল্লে আর জনে তোর ইয়ানরে ফাতিয়া মনে গইজ্জে। তুই যিয়ান গরনর দরহার নাই, ইক্কে কিয়ল্লা যাতি? যিয়ানর মাঝে শুভা আইয়ে, যিয়ানর মাঝে আর হদুন শুভাত ফরি যাগই, ইক্কে এক্কা যাতি? যিয়ানর মাঝে শুভাত্তু বাঁচি ফারস, ইয়ান গরস না। এতল্লা হাদিসর ভাষা, دع ما يريبك إلى ما لا يريبك। তোঁয়ারে শুভার মাঝে ফেলা দে ইয়ানরে তরক গরো, যিয়ানে তোঁয়ারে শুভার মাঝে ন ফেলা ইয়ানন আমল গরো। এতল্লা আঁরাত্তুন শাবানর মাস ইবার মাঝে যেদ্দুর ফারি এদ্দুর নেক আমল গইজ্জুম, এক্কান। 2 নম্বরর মাঝে রাইত যিবা আইবো হর, আগামী মঙ্গলবার দিন যাই বাদে বুধবার আগর রাইত, ইবার মাঝে এবাদত গইজ্জুম, ফরর দিন দে আছে ফারিদ্দে অইলে রোজা রাইক্কুম। হদ্দে হুজুর, হদুনে দে রোজা তিন্নুয়া রাখে, আঁরা হোয়া রাখিতাম? আঁরার আগর আগর বউত নেককার অক্কলত্তুন নেক আমলর অভ্যাস আছে। তারা 13 তারিখ, 14 তারিখ, 15 তারিখ হবা রোজা রাখিতো? তিন্নুয়া। ইয়ান হাদিসর ভাষা। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুরে হদ্দে, আবু হুরায়রা, তুঁই ফত্তি মাসে তিন্নুয়া তিন্নুয়া রোজা রাখারে ন ছুইট্টো। হনে হদ্দে? আল্লার নবী। আঁরার মিয়াজান সাদেক সাব রহমতুল্লাহ আলাইহি, আল্লাহ তাআলা জান্নাতুল ফেরদাউসর আলা মাকাম নসিব গরুক। হুজুর ফুরা বছরকে বছর দেইক্কি দে, ফত্তি মাসর মাঝে চানর 13 তারিখ, 14 তারিখ, 15 তারিখ, তিন্নুয়া কি রাখিতো? রোজা রাখিতো। আল্লার নবী হদ্দে, শাবান মাস ইবার মাঝে আঁর আমল, মানুষ অক্কলর আমল আসমানর মাঝে আল্লাহ লই যাইবো। তইলে আঁর আমল লই রোজা লইয়েরে ফেগেট অইয়েরে যউক না। আঁর আমলগিন কি লই ফেগেট অউক? রোজা লইয়েরে। তইলে রোজা লই ফেগেট অইদ্দে অইলে, এর ভিতরে রোজা বাইজ্জে দে অইলে আমল ইয়ান এক্কা বেশি মজবুত অইবো। এতল্লাই আল্লার নবীয়ে শাবান মাসত বেশি কি রাখিতো? রোজা রাখিতো। তইলে ও যারা শাবান মাসর মাঝে রোজা তিন্নুয়া রাখবো, ইতারাও হমাস কম ফুরা বছর মাসে তিন্নুয়া তিন্নুয়া রাখি ন ফাইল্লেও, যেত্তর মাঝে 15 তারিখে রোজা রাখিবার মউকা উগ্গা ফাইয়্যি, ইবা তইলে 13 তারিখ এদ্দে 14 তারিখ মিলাইয়েরে এক্কান হউয়া রাখি না। তিন্নুয়া। এন হইয়েরে তিন্নুয়া রাখে দে। আবার এন নয়, হদে ওয়া লুডির সানর ফাতিয়া দিবার মাঝে রোজা তিন্নুয়া ন না? আঁরা ফত্তি বছর তিন্নুয়া রাখি আইয়্যি, ইয়া আবার উগ্গুয়া হদ্দে ইবা হন্দিলা হতা? রোজা আসলর মাঝে উগ্গুয়া। কিন্তু যারা ফত্তি মাসর মাঝে তিন্নুয়া রাখিবার এক্কান হাদিসর আমল আছে, এই হিসাবে অসুবিধা নাই, রাখো। আর কিয়ে যদি এন হঅ, হদে হুজুর, ফুরা বছর তো রমজান বাদে আর হনো নফল রোজা রাখিবার মউকা ন ফাই। এ বছর হম আজ কম দে আছে আঁই শাবান মাস লুডির সান ইয়ানত 13 তারিখ, 14 তারিখ, 15 তারিখ তিন্নুয়া কি রাখিয়ুম? রোজা রাখিয়ুম। এই হিসাবে খুলাসা হতা, আঁরাত্তুন এই শাবান মাস ইয়ানর মাঝে, রমজানর মাঝে তৈয়ারি লইয়ুম দে নেক আমল গরি গরি। কি গরি গরি? নেক আমল গরি গরি। রমজাইন্যা বাজার গরন নান, ইফতারি জোহার গরন নান, ইয়ান রমজানর তৈয়ারি ন। নেক আমল গরি গরি রমজানল্লা রেডি অন, রমজানর মহব্বত দিলর মাঝে জমান, সাথে সাথে দোয়া, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. আল্লার কাছে দোয়া গরন। ও আল্লাহ, অনে আঁরাল্লা রজব মাসর মাঝে বরকত দঅ, রজব মাসত বরকত দিয়োরে শাবান মাস ফইজ্জন্ত আঁরার হায়াত বারো, শাবান ফইজ্জন্ত কমপ্লিট গরি, وبلغنا رمضان, রমজানত আঁরারে লই যঅ। এতল্লাই ফত্তি উগ্গুয়া ইমানদার মরতফুয়া, মাইয়াফুয়া, বেক্কুনত্তুন দোয়া ইবা বেশি বেশি ফরন চাই, যেন আল্লাহ তাআলা আঁরারে রমজান লত্তাই, যেন আঁরা আল্লার আদইজ্জা বনি ফারি। ফারি নে ইনশাআল্লাহ? আল্লাহ তাআলা আঁরারে রমজান লত্তাইয়োরে যেন গুনাহ মাফ গরিবল্লাই। আল্লার নবীয়ে ওই মানুষ হালাক অউক, যিবা রমজান লত্তাইয়োরে তার জিন্দেগির গুনাহ মাফ গরি ন ফারে। এন হইয়্যে দে মানুষ অওয়া, এন হইয়্যে দে মানুষ ইবার ভিতরত্তুন ন বানাই, যিবা রমজান লত্তাইয়োরে গুনাহ মাফ গরিয়োরে দে আছে। ঈদর দিন বিন্না যিবারে আল্লাহ খুশখবরি দিবো। এই, ওই আঁর বন্দা, আঁর ইজ্জতর কসম, আঁর জালালিয়তর কসম, আঁর মর্তবার কসম, আঁই বেক্কুনত্তর উঅরদি আনর কসম হইদ্দে, আঁই তুঁয়ারারে মাফ গরি দিয়্যি, তুঁয়ারা গুরা মাসুম ফুয়াইন্নর দইল গরি ইফতারিয়োরে ঘরত যঅগই। এর ভিতর তইবল্লা আল্লাহ আঁরারে তৌফিক নসিব গরুক। তইলে বাড়িত গরি শাবান মাসর হতা হইলাম এক ফাট। 2 নম্বরর মাঝে রমজানর হতা। রমজানর মাঝে মেইন দিয়ান আমল, হওয়ান আমল? দিয়ান। এক্কান অইলদে রোজাগুন সুন্দর গরি রাখা, আর এক্কান অইলদে কি তারাবির ইক্কা খিয়াল গরা। ফাঁচ ওয়াক্ত নামাজ তো ফরিয়ুম তো ফরিয়ুম। তারাবির গান হত আজিমুশশান হতা। আজকাল আঁরা তারাবি ফইত্তে ন চাই। আঁরা হদ্দুর ফরি দে, ও আতিক্কা দুই এক দিন মনে চাইলে। এমনে কে চঅ চাই। খতম তারাবি যদি হনো মসজিদর মাঝে ন ফরা, রমজানর দে লাগে নে? সুরা তারাবি দে বর্তমান সুরা তারাবি যিনি সুরা তারাবি। কি তারাবি? সুরা ন, কি তারাবি? সুরা, সুরা, সুরা মানে রুকু সজিদা সুর গরা ফরের, কেরাত সুর গরা ফরের, রুকুত্তু উজু অইরে ন তিয়ার এক সুরি, রুকু যাদ্দে এক সুরি, সজিদাত যাইতে এক সুরি, বইয়ের দে এক সুরি, বেগ্গুন সুরি। তইলে সুরা তারাবি না সুরা তারাবি? সুরা তারাবি। সুরা লই ন ফরে। সুরা লইয়েরে ফরেদ্দে, সুর গরি গরি ফরেদ্দে। এতল্লাই আঁই এদ্দে অনত্তুন ইয়ান শোক দা ফরিবো। অ ভাই, গম গরি খিয়াল গইজ্জো। কুরআন ইবা যিবা আঁরার সামনে, যিবা আঁরা যে কুরআন ফরি, এই কুরআনর মাঝে ফারা অইলদে 30 ফারা, হ ফারা? 30 ফারা, হ ফারা? 30 ফারা। রমজানর রোজা হওয়া? 30ওয়া। 30ওয়া রোজারে 30 ফারা লই মিলাই কিয় রাইক্কে, হারন কি? তইলে ফত্যেক দিন উগ্গুয়া উগ্গুয়া ফারা খতম ফরা ফরিবো, খতম ফুনা ফরিবো। ইয়ানর হেকমত লই 30 রোজার মাঝে 30 ফারা ইয়ান খতম তারাবি হামাকা ফত্যেক জনর দরহারি। এতল্লা হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসর মাঝে ফরমাদ্দে, من قام رمضان إيمانا واحتسابا। হনো উগ্গুয়া মানুষ মরতফুয়া মাইয়াফুয়া যদি রমজানর মাঝে রোজা গাই রাইক্কে সুন্দর গরি তারাবি ফইজ্জে, غفر له ما تقدم من ذنبه। ইবার জীবনর ফিছনর সমস্ত গুনাহ আল্লাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। এতল্লা আল্লাহ বন্দারে মাফ গরি দিবল্লা চাআ দে। আল্লাহ বন্দারে আজাব দিবল্লা ন চাআ। আল্লার দইল রহমান, আল্লার দইল দইন্যা, আল্লার দইল দয়ালু, ফিতিবির কুলর মাঝে হনো মানুষর দইয়ার 100%-র 1% ইবারে আবার 100% গরি, হনো 1%-র আল্লার পার্সেন্ট ইবার, ইতার কুটি কুটি দিয়া ইবা হনো ফোয়াইন্যে দই ন ফারিবো। এতল্লা রমজান মাস ইয়ান আঁরাল্লা রাহমতর মাস। কিন্তু রমজান লইয়েরে কুরআন লইয়েরে মিল আছে। কি লই মিল আছে? কিয়া? আল্লাহ কুরআন মাঝে ফরমাদ্দে, "إنا أنزلناه في ليلة مباركة"। আঁই কুরআন ইবা নাজিল গইজ্জি দে শবে কদরর রাতিয়া। হন রাতিয়া? শবে কদর রাতিয়া। গম গরি চাইয়ো। কুরআন ইবা শবে কদরর রাতিয়া নাজিল গইজ্জি দে তল্লা, শবে কদরর রাইত ইয়ান কি রমজানর ভিতরে ফা যা দে নাকি রমজানর বাইরে ফা যা? তইলে রমজানর ভিতরে শবে কদর অইলে আল্লাহ নাজিল গইজ্জে দে কুরআন ইবা হঁত্তে? রমজানত। হঁত্তে নাজিল গইজ্জে দে? আর তামাম আসমানি কিতাব যিন আছে, ইনও আল্লাহ তাআলা লওহে মাহফুজত্তুন, আল্লার কুদরতির আরশর তক্তা ইয়ানত্তুন আসমানি কিতাব যিন বেগ্গুন নাজিল গইজ্জে দে হডে? রমজান মাসত। হন মাসত? এই হিসাবে রমজান মাস লইয়েরে কুরআন লই ফুল তাল্লুক। আল্লাহ সূরা আর উগ্গোর মাঝে ফরমার, "إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر"। তইলে কুরআন ইবা নাজিল অইয়ে দে লাইলাতুল কদরত। হন রাইতত? তইলে কুরআন লইয়েরে রমজান লই কি? ফুল তাল্লুক। তইলে যে রমজানর মাঝে কুরআন নাজিল অইয়ে, এ রমজানর মাঝে দে আছে আঁরাত্তু খতম তারাবি ফরা ফরের দিয়া। এতল্লা আল্লাহ তাআলা আঁরা ফত্যি জনরে খতম তারাবি ফরিবল্লা তৌফিক নসিব গরুক। বদল তাহলে, বদল। হাফেজ সাব যিন আছে, ফত্যি উগ্গোয়া হাফেজ ফোয়াত্তু হামাক্কা মহল্লার মসজিদত ফরন ইয়ান দরহার ন। হদে ফোয়া আঁর উগ্গোয়া হাফেজ অইয়ে, আঁর মহল্লাত ফরা ফরিবো। না, ইবা তো গা গুড্ডে হতা। তোর ফোয়া হাফেজ অইলে আমাকে মহল্লাত কিয়া ফরা ফইত্তো? মহল্লার মাঝে যদি মৌকা অ ফরাইবো, হনো অসুবিধা নাই। ঘরে ঘরে দুয়া দুয়া হাফেজ ফোয়া মিলি, ফর্দানশিন অক্কল ফর্দার ভিতরে থাকিয়েরে হাতার বনিয়েরে, অদে অদে সুন্দর গরি ফরো। আর যদি সুদ্দর মা বইনে ন, সুদ্দর ভাইয়ে, অদে অদে সুন্দর গরি হাতার তারে ফরাইবো, ইতারা বিচত্তু থিয়াইবো। সুদ্দর যারা, যিন লই আবাদুল আবাদ নেকা গরন বিলকুল হারাম। যিনর মুনতু সরাসরি জোয়ানর মাঝে শরীয়তর হনো রেকাওয়াত নাই। সুদ্দর বইন, সুদ্দর মা, সুদ্দর নানি, সুদ্দর দাদি, সুদ্দর বানি, নাতি, এই সমস্ত ইতারার লইয়েরে তুঁই তারাবি ফরো, হনো অসুবিধা নাই। তইলে ফত্যি ঘরে ঘরে উগ্গোয়া খতম তারাবি অউক। কুরআনর রাহমত, বরকত, ফত্যি ঘরে ঘরে রমজান মাসর মাঝে আল্লাহ ফিরি অউক। আল্লাহ ইয়ান আঁরাল্লা ফিরি গরুক। ইয়ান আঁরাত্তু খিয়াল গরা ফরিবো। এই হিসাবে রমজানর মাঝে রাতিয়ার আমলর সুন্নত দিয়ান, হওয়ান? এক্কান লিখি তারাবি, আর এক্কান তারাবির ফোঁয়াতি খতমে কুরআন। আঁরা হন মাইনষর মানুষ, দারুল উলুম দেওবন্দ মাদ্রাসার যিবা সর্বপ্রথম শাগিরিদ, সর্বপ্রথম মুফতি, এত বড় হাস্তি মাহমুদুল হাসান দেওবন্দি রহমতুল্লাহ আলাই, যেত্তর মাঝে জিয়লহানাত গিয়ে শীতকাইল্লা রমজাইন্যা টাইমত শাগিরিদরে হদ্দে, "ও ফুয়া, আঁত্তু তো খতম তারাবি ফরা ফরিবো, আঁই তো হাফেজ ন।" শাগিরিদ তো হাফেজ ন, গালেবান, এনে। ইয়া খতম তারাবি ফইত্তো চাদ্দে হডে? হডে? জিয়লহানাত। জিয়লহানাত তো ইয়ারিন তো হমাজ কম টাইলস দিয়া, হমাজ কম ফানি টানির ব্যবস্থা আছে, হমাজ কম কোয়াইল তোয়াইল বা ফ্যান ট্যানর ব্যবস্থা আছে। এন তো একজনে যারে কোয়াইল দের, বাবাল্লা বাবারে জিয়লত দিয়ে দে, ভাইয়রে জিয়লত দিয়ে দে, ভাত লই গেলে কোয়াইলর প্যাকেট উগ্গা লই দিয়ে আইস্যে। অনেকখান গরি দিয়ে তো। কিন্তু বর্তমান জমানার মাঝে তো এইল্লা ডিজিটাল, আগর জমানার মাঝে জিয়লহানার মাঝে হডে বাত্তি, হডে লাইট, হডে চেরাগ, বলকে গেরা, মুশা, হরামফুক, তুরগুলা, হত কিসিম্মা ঝামেলা থাইবো দে এন জিয়লহানাত, হেডে আবার হদে আঁত্তু খতম তারাবি ফরা ফরিবো। কি ফরা ফরিবো বলে? এত্তুন মাঝে শাগিরিদে হদ্দে, হুজুর, অনে চিন্তা ন গইজ্জন, অনে যদি খতম তারাবি ফইত্তো চদ্দে অইলে হনো টেনশন ন গরিবান, আঁই আছি। এই শাগিরিদে কেন গইজ্জে? ফত্তিদিন উগ্গা উগ্গা নয়া নয়া সবকর ফারা, গুঁড়া, 20 পৃষ্ঠা, 10 ফাতা মুখস্থ গরি উস্তাদরে রাতিয়া খতম তারাবি ফরাইয়ে, সুবহানাল্লাহ। আজিয়া তারার এই তারা মেহেনত গইজ্জে দে, জিয়লহানার মাঝে হতন তারা ভাত ন দে, জিয়লহানার মাঝে হতন তারা বাকি রাইক্যে, হেডে রমজানর কদর গইজ্জে, এতল্লা আজ ফইয্যন্ত আল্লাহ তাআলা আঁরারে হতন তারাবির দে রমজানর মৌকা গরি দিয়ে, আলহামদুলিল্লাহ। যদি কদর ন গরি, আইবো দে ন সরি, ন অইবো দে কি হতন তারাবি? এডে ফরজ বাদে অইন্য হনো নামাজ ফইল্লে তো তোঁয়ারারে লইয়্যুম এন হইয়েরে ফোয়াইন্নে লাডি ধরিবো। ফোয়াইন্নে কি ধরিবো? এডে বানা ফরজ ফরি বাদে সুন্নত ফইল্লে তো লইয়্যুম। কিয়া? ফরিবেশ এন। আগর আল যিক্কা, ফিছর আল ইক্কা। আগর আল যিক্কা, বাফে যে আমল গরি দেহাইবো, ফোয়ায়ে আমল গরিবো। বাফ মায়ে হতন তারাবি ফইল্লে, ফোয়াইন্নে হতন তারাবি ফরিবো। বাফ মায়ে সুরা তারাবি ফইল্লে, ফোয়াইন্নে সুরা তারাবি ফরিবো। এতল্লা আল্লাহ তাআলা আঁরারে রমজান মাসর মাঝে হতন তারাবি ফরিবল্লা, কুরআনর আজমত, কুরআনর তেলাওয়াত, জিবরিল আমিনে বলে আল্লাহর নবীরে কুরআনর দৌর দিতো রমজান আইলে, আল্লাহর নবীয়ে জিবরিল আমিনরে কুরআন ফুনাইতো। হন্দিনা সুন্দর যে হতা। এতল্লা আঁরা যারা ফুরা বছর কুরআন ফরিবল্লা মৌকা নঅর, তেলাওয়াতর মৌকা নঅর, অথচ ফরি জানি, হম আজ কম রমজান মাস্সান আলাদা আমলল্লা ফিরি অইবল্লা, আল্লাহ আঁরা বেক্কুনরে তৌফিক নসিব গরুক। তইলে শাবান মাস, রমজান মাস, রোজা, হতন তারাবি। রোজা ফরজ নে সুন্নত? হ্যাঁ? নামাজর দল ফরজ নে নাকি এমনে হয়তো নামাজ ন ফরি ফারি দে নে? রোজা আতিক্কে আতিক্কে ন ধরিন দে অসুবিধা কি? মামু রোজা কেন ন রাখো? হদ্দে হামত গইল্লে দে। হডে গইল্লে দে বলে? হামত গইল্লে দে। রোজার গা হাম ন নাকি? হ্যাঁ? আল্লাহ ডাইরেক্ট কি হইয়্যে দে? يا أيها الذين آمنوا كتب عليكم الصيام. ও আঁর সোয়াইগ্যা বন্দা বান্দি, আঁই তোঁয়ারার উঅরে লেকি দিয়্যি, লেকা বেশি মজবুত। হদ্দে উডা আঁর হোয়া ন, লেকা লই যা, লেকা লই যা। আঁই হইলে বিশ্বাস ন যাইবো, লেকা লই যা, আঁর আতর লেকা লই যা। এন উগ্গা ন হঅ। আল্লাহ বন্দারে ডাইরেক্ট শব্দে কি হদ্দে? কুতিবা। লেকা গিয়ে, অর্থাৎ ফরজ গরা গিয়ে হামাকা। হনিক্কা ন মানি ন ফারিবি। রমজানর ফরজ রোজা। এতল্লা আল্লাহ ডাইরেক্ট কি হইয়্যে? الصوم لي وأنا أجزي به. এ জগতর রোজাদার বন্দা বান্দি, খবরদার, রোজা রাখো দিন আল্লাহ। কিয়ামতর মাঠর মাঝে যেত্তর মাঝে বদলা দিয়ুম, আঁর হাতত্তু বদলা লইবি দে, সুবহানাল্লাহ। অইন্য আমলর বদলা তো ওয়াসেতা লই দিবো। কিন্তু রোজার বদলাগান সরাসরি হনে দিবো? কিন্তু আরেক জাগার মাঝে আয়াত, হাদিসর এবারত, আঁই নিজে বদলা। হনে হদ্দে? আল্লায় হদ্দে রোজা রাইক্যে দে ইবায় গুডা আঁরে ফাবি দিয়া। অর্থাৎ আঁই তোর উঅর খুশি অই যাইয়ুম দে, তোর লই রাজি অই যাইয়ুম দে, আঁই রোজার বদলা। এতল্লা حور غلماں جتنے نعمتہائے تو، سب سے بڑھ کر نعمت دیدار تو۔ উগ্গুয়া মানুষ যদি আল্লাহর উঅর সন্তুষ্ট অয়, আল্লাহ যদি ইবার উঅর রাজি অই যাগই, পৃথিবীর কুলর মাঝে মানুষ তো হনো পেরেশানি ন থাইবো। যে গুলা উয়া গাছর সাথে লাগি থাকে, গুলা ইবার মাঝে তস থাকে। গুলা কি থাকে? তরতাজা থাকে। কিরে হদ্দে বড় ইবা তরতাজা কিয়া? হদ্দে এহন ছিরি আনা ফদ্দে। এহন কি আনা ফদ্দে? যেত্তর মাঝে গুলা ইবা গাছত্তুন পৃথক অই যাগই, গাছত্তুন যেত্তর মাঝে আলাদা অই যাগই, এত্তর মাঝে আস্তে আস্তে ইঁড়ি অই যাগই। ইয়াইয়ো পৃথিবীর সমস্ত মানুষ যদি আল্লাহর সাথে তাল্লুক গরে বারা, মানুষ ইনর ইমান তাজা, নইলে মানুষ ইনর ইমানর মাঝে দাগ লাগিবো। এতল্লা আল্লাহ তাআলা আঁরারে রোজার মাঝে বেশি নেক আমল গরি, এ রোজা ইবা রাকিয়রে আল্লাহর আদইজ্জা বনিবল্লা, আল্লাহর রাজামন্দি অই ফারি দে, আল্লাহর লই খুসুসি তাল্লুক অই ফারি দে, ইয়ান আল্লাহ তাআলা আঁরার বেক্কুনরে তৌফিক নসিব গরুক, আমিন। হায়, এদ্দুর হতা হইলাম দে, রমজান মাস, শাবান মাস, খতমে তারাবি, রোজা রাকা, কিয়ামত পর্যন্ত যদি মানুষ রোজার কাজা দে, ন অইবো। বেলা উজুর রোজা ছুটি দিবা। হদ্দে উজুর রোজা ন রাকি হনে ফারিবো দে? হাল্লা ইজাজত আছে দে। শরীয়তত যদি হনো উগ্গুয়া ইসলামী এমবিবিএস, ইসলামী ডাক্তার, এমনে ডাক্তার ন, হিন্দু ডাক্তার ন, চাকমা ডাক্তার ন, বর্গ ডাক্তার ন, ইতে হনো এক্কান ফতোয়া দিবার সত হদ্দে ইয়ান রিস্ক অইত ফারে। ইতে অইত ফারে ধর্ম লই রাজে কেনা রাকি অইত ফারে। ইসলাম ধর্ম মানে দে এন উগ্গুয়া যদি এমবিবিএস হঅ, এ দুধর মা, তুই যদি রোজা রাকস, ফোয়া বিলকুল দুধ ন ফাইবো, বলকে তল্লাই জানর খাতারা, ফোয়াল্লাই রিস্ক, এন অইলে ওই মা ওয়াল্লা জায়েজ শরীয়তে। ফরবর্তী কি দিয়া ফরিবো তাদের? ফরবর্তী কি কাজা দিয়া ফরিবো? চাইয়ো। হ্যাঁ, এন উগ্গা রুগী, যে রুগী উবা খুব হাই লেভেলর, উঅরে লেভেলর রুগী, যিবারে ডাক্তরে গুড়া খুল্লে ডাক্তরে ফরীক্ষা গরি চাইয়ে দে, এই মানুষ্যুয়া 1 ঘন্টা উয়াশে তাইলে, আধা ঘন্টা উয়াশে তাইলে, 24 ঘন্টা উয়াশে তাইলে, 12 ঘন্টা উয়াশে তাইলে, 6 ঘন্টা যদি ফেডর মাঝে কিচ্ছু ন ফরে, 3 ঘন্টার ফর ফর মানুষ ইবার জান যাইবো দে 90% ইয়াকিনি। ইয়ান ডাক্তরি ফায়সালা, ইবার লাই যাত আছে। নইলে ইয়া, এক্কানা সে হাম গইল্লে রোজা ন রাকে, হদাই যদি মোরে এক্কা মাল আড়াই দিয়ে আনলে রোজা ন রাকে, এহেন গইজ্জে দে। আল্লাহ দ। এক্কানা সে আল্লাহ তোরে দিয়ে দে রোজা ইয়ান তোর আঁর আদইজ্জা বনিবল্লা। তুই ইয়ান লই কেনগরি দে আছে, বুঝর দে হায়দা এরে ফরজ বাদ দর। এতল্লা আল্লাহ তাআলা আঁরারে যেদ্দুর ফারে দূর ইসলামর ফক্কে যাইয়েরে কুরবানি মুজাহাদর সাথে ইসলামর হাজ গরিবল্লা আল্লাহ আঁরা বেয়াক্কুনরে তৌফিক নসিব গরুক। হায়রে, বর্তমান জমানাত মানুষর খুব কঠিন ফিতনার জমানা। কেন ফিতনার জমানা দে? মানুষে নিজর জিন্দেগির মাঝে হনো এক্কান আমল আইনতে কুরআনত আছে নি আর ন চা, উলামায়ে কেরাম অক্কলে হইয়ে নি আর ন চা, সমাজে কি হইয়ে ইয়ান চা, বাজারত কি উইট্টে ইয়ান চা, বাজারত কি ফুইন্নে ইয়ান চা, ফরিবাশে কি হইয়ে ইয়ান চা, নিজর আকলর রাবারি গরি দে ইয়ানরে তে জিন্দেগির শরীয়ত বানা। ইয়ান খুব কঠিন ফিতনার জমানা। অথচ আল্লাহ তাআলা সমস্ত মরতফুয়া মাইয়াফুয়া ইসলাম মাইন্যদ্দে অইলে, ইসলামর ছায়ার ভিতরে আইস্যদ্দে অইলে, ইবারে জিন্দেগি বানাইবল্লা আল্লাহ ডাইরেক্ট ইশারা দেদ্দে, "ফাসআলু আহলায যিকরি ইন কুনতুম লা তা'লামুন।" ও বন্দা, তুই যদি হনো এক্কান জিনিস ন বুঝর, দুনিয়াবি মামালাত ন বুঝর, আখেরাতর হনো যদি হাজ ন বুঝর দে অইলে, ফাসআলু আহলায যিকরি, আঁই যারার সিনার মাঝে আঁর নুরানি এলম বকশিশ গইজ্জি, তারাল্লই তাআল্লুক গর। শরীয়ত ইয়ান এন্দিলা দে, নিজর আকল লইয়েরে যদি হনিক্কা শরীয়ত বুঝিতে চা, মানুষ অ্যাক্সিডেন্ট অইবো। শরীয়ত কদ্দে ইবা আকলর বউত উঅরে। আকল লইয়েরে শরীয়ত তরতিব তরবিয়ত দিয়া ন যাইবো। বলকে এরে বারে দে। হযরত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি কিতাব লেইক্কে, আহকামে ইসলাম আকল কি নজর মে, আহকামে ইসলাম আকল কি নজর মে। শরীয়তে যে সমস্ত হুকুম আহকাম বন্দারে ফালন গরিবল্লা হইয়ে, এ হুকুম আহকাম ইন, ইসলামর হুকুম আহকাম ইন আকলে মানি লদে নিলা নে? হদে অই, আকলে মানি লদে নিলা। হতাগিন বুইজ্জো। আঁরা নমাজ ফরিদ্দে ইয়ান আকলে মানে, আরে হদে এডে নাকি, এডে কেডা তো হরিক্কা নাই, এর ভিতরে যাইয়েরে বলে, কেনে নিউরা ফরে, কেনে কে তিয়াইতা ফরে, কেনে হতন বইতা ফরে, ইবা কি, ইন্দা আকলে ন ধরে। আকলে, তোঁয়ার আকলে ন ধরে দে। তুঁই আকলে দূর লই যাই ন ফারো দে। শরীয়তর হনো মসলা আকলে ইনকার গরি ফারে নাই, আবার তুঁই হনো জিনিসরে তোঁয়ার আকল লইয়েরে বুঝিয়েরে তুঁই এক্কান বানাই ন ফারিবা। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, শরীয়ত যদি আকলর ভিতরে যদি অইতো বলি, আকল লই শরীয়ত সাবত অইতো বলি, আঁই আলীয়ে ফতোয়া দিতাম দে, শীতকালে মোজার উঅর মোছা গরিবার টাইমত আঁই মানুষরে হইতাম দে, আঁর আকল মজিন মোজার উঅত্তু মোছা ন গরি, মোজার নিচত্তু মোছা গরা ফরিবো। কিয়া? হসারা বাজিলে কি ঠেঙর ফাতার উঅরে নাকি নিচে বাজিবো দে? ইয়া শরীয়তর দিকে যারা শীতকাইল্লা চামড়ার মোজা ফিন্নো, সফর গরদ্দে অইলে 3 দিন 3 রাইত, নিজর জাগাত থাকদ্দে অইলে 1 দিন 1 রাইত, মোজা ইয়ান ন খুলিয়েরে অজু বানাইবার সত মোছা গইল্লে অই যাইবো ভিজা আতে। যদি গোসল ফরজ ন, মোজা আত ঠেঙত্তু খুলি ন ফেলে, মেসালর তওরে, আজিয়া জোহরর নমাজর সময় আঁই অজু বানাইয়েরে মোজা ফিন্নি। চামড়ার মোজা, ডাঁড়া ডাঁড়া মোজা ইন। আসরত্তুন লতি আইয়েদ্দে আইল্লা আবার জোহরত্তু ফইয্যন্ত ইয়া। আসরত্তু ফইয্যন্ত আঁই অর্থাৎ যতবার অজু বানাইয়ুম, এতবার মোজা ঠেং ন ধুই, উঅত্তু এনগরি ইয়া ফিরাই লইলে ইয়া ঠেঙর ফাতার উঅত্তুন অই যাইবি। ইয়ান কিন্তু হযরত আলী কাররামাল্লাহু ওয়াজহাহু হদ্দে, হদে আঁর আকলে চাআদে, মোজার উঅত্তু মোছা ন গরি, মোজার তলত্তু ঠেঙর ফিডত্তু মোছা গরা ফইত্তো তালাত্তুন। কিয়া? হসারা বাজিলে হন্ত্তু বাজিবো দে? তালাত্তু বাজিবো দে। কিন্তু শরীয়তত না, তোঁয়ার আকল লইয়েরে হাজ চলিবো দে ন। শরীয়তর দিকে ঠেঙর মাঝে মোছা গরিবার সময় মাঝে মোজার মাঝে ফাতার উঅত্তু গরিবো দে। নিচত্তু কি? ন। এতল্লাই এন কঠিন ফিতনার জমানাত মানুষে সমাজে যিয়ান হয় ইয়ানরে শরীয়ত বানাইয়ে। 10 জনে যিয়ান মশওয়ারা দের কুরআন ন ছারি ইয়ানরে শরিয়ত বানাইয়ে। ফ্যামিলির মাঝে যিয়ান সাপোর্ট গইজ্জে ইয়ানরে শরিয়ত বানাইয়ে। আম অনলাইনর সমস্ত মানুষে যিয়ানরে সাপোর্ট দের ইয়ানরে তো ইসলাম মানি লইয়ে। এন এক্কান কঠিন জমানার মাঝে আঁরা আই ফইজ্জি গই। ইয়ান জাহেলিয়তর জমানা ন, জাহেলিয়তর জমানাত্তুন আরো বাড়ি যার গই দে। এডে তুঁই কিচ্ছু গরি ন ফারিবা। বলকে এন অইবো দে, বলকে তুঁই ইসলামর হনো হতা হইলে ন ফারিয়ুম মানি, এন্দিলা নাই। অথচ ইসলাম মানি আল্লাহ তাআলার হুকুম বিধানর মাঝে বন্দায়ে হল্লা ঝুকাই দঅন, ইয়ানরে হঅ দে কি? ইসলাম। আর বুঝা আইয়ুক ন আইয়ুক। এতল্লা বেশি আল্লাহর কাছে দোয়া গরা ফরিবো। আঁত্তুন অনত্তুন বেশি দোয়া গরা ফরিবো। আঁই এক্কান যে দুনিয়াবি হনো মামলার মাঝে লাইম্মি, দুনিয়াবি হাজ হারবারত লাইম্মি, মুআশারতি জিন্দেগির মাঝে বিয়া শাদির মামলা, বিয়া শাদির অনুষ্ঠান, ফ্যামিলিগত হনো মামলা, ইয়ান শরিয়তে সাপোর্ট গইজ্জে নে, ইসলামে সাপোর্ট গইজ্জে নে, কুরআনে সাপোর্ট গইজ্জে নে, আইম্মায়ে সাপোর্ট গইজ্জে নে, সাহাবায়ে গইজ্জিল নে, রসুলে গইজ্জিল নে? এতল্লা হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, আল্লাহর নবিয়ে সাহাবায়ে কেরাম অক্কলর উঅর রাহাম হাই, ফুরা উম্মতল্লা মডেল হিসাবে সাহাবারে বানাইয়ে, সাহাবারে কি হইয়ে? আম উম্মতরে সব মিলাই, عليكم بسنتي وسنة الخلفاء الراشدين। ও আঁর সাহাবা, তুঁয়ারা অইতে লইয়রে আনেওয়ালা যেদুন কলিমাওয়ালা আইবো, বেক্কুনর উঅর জিম্মাদারি, আঁই নবিয়ে যে তরিকা দেহাই দিয়ি, 23 বছর নবুয়তর জিন্দেগির মাঝে, মক্কার 13 বছর মাঝে আঁই যে ইসলামী মডেল দেহাই দিয়ি, নমাজর লাইনে মডেল, ব্যবসার লাইনে মডেল, ফর্দার লাইনে মডেল, ফ্যামিলি জিন্দেগির মডেল, বিয়া শাদির মডেল, চলাফিরার মডেল, সমাজি মডেল, রাজনীতি মডেল, রাষ্ট্রীয় মডেল, সমস্ত মূলনীতি যিন আঁই দেহাই দিয়ি, ইয়ানরে তুঁয়ারাত্তুন মজবুত গরি মারি দাঁতে হোঁড়ি ধরা ইয়ান লাজেম। কিয়া? মানুষ নিজর মাকুলে যিয়ান আছে ইয়ানরে কি বানাইবো দে তল্লা? শরিয়ত বানাইবো দে তল্লা। নিজর মনে যিয়ান বুঝাইয়ে ইয়ানরে তো শরিয়ত বানাইবো। কিয়া? আগর জমানার মাঝে শরিয়ত বানাইতো এইল্লা গরি চাইয়ো। إنا وجدنا آباءنا كذلك يفعلون। হদ্দে বুতকা ফুজর, হদ্দে আঁরার বাপ দাদায় ফুজিতো দে তল্লা। কে ফুজিতো বলে? বাপ দাদায়। আঁরা এক্কে উত্তরবঙ্গর উগ্গো চিল্লার জমাতত ফইজ্জি। ফোয়া উগ্গো নরেন্দ্র জোয়ান ফোয়া উগ্গো বেশ সময় আঁরার ফোয়াতি থাকে। ইতা তো তবলিগি জমাত টমাত তিন তিন গম লাইন অইবো। কিন্তু নমাজ দৌড়ের সময় যে এনগরিয়া আত তুলাত থাকে, এডে সিনার মাঝে নিয়ত বানে। এডে অদুন এইল্লা বউত নাই নে, গেরাম অঞ্চলর মাঝে। এডে আছে, বউত ডইল্লা। তারা তাত্তু ফুছার দে, ভাই, তুমি এমন করো কেন? হদ্দে আমার নানুর বাড়িত গরে, আমার দাদুর বাড়িত গরে, এজন্য করি। নানার বাড়িত দে দাদার বাড়িত গরে দে তল্লা গরে দে বলে। হডে গরে দে? ইতে আত তুলাত দে, আত বাঁধা, ইয়ানল্লা দলিল বানাই দে কিয়রে? নানার বাড়িত গরে দে, দাদার বাড়িত গরে দে। ইসলামী শরিয়ত নানার বাড়ির শরিয়ত ন। ইসলামী শরিয়ত দাদার বাড়ির শরিয়ত ন। তোঁয়ার ফ্যামিলিগত যিয়ান তুঁই হনো এক্কান হাজ গরিবা, ইয়ান তো তোঁয়ার দাদার বাড়িত্তু চাই গরিবা দে ন, নানার বাড়িত্তু চাই গরিবা দে ন। ইয়ান হাত্তু চাই গরিবো? আল্লাহ তাআলা সরাসরি হইয়ে, قل إن كنتم تحبون الله فاتبعوني। আই নবী, তোঁয়ার উম্মত যদি আঁরে লত ফাইতো চা, আঁর জীবন যাপন যদি তারা তো যদি আঁর রাহমতর ভিতরে গলিতো চা, তইলে فاتبعوني। তুঁই নবীয়ে মক্কার 13 বছর জিন্দেগিত, মদিনার 10 বছর জিন্দেগিত, উম্মতর ময়দানর মাঝে নমাজর লাইনে, ব্যবসার লাইনে, ফর্দার লাইনে, পারিবারিক জিন্দেগি, ফ্যামিলিগত জিন্দেগি, রাষ্ট্রীয় জিন্দেগি, নিজর মুআশারতি জিন্দেগি, মুআমালাতর জিন্দেগি, আখলাকি জিন্দেগি, ইমানি জিন্দেগি, ফত্যিক্কান বিষয়র মাঝে তুঁই যে রাহবারি গইজ্জো, এ রাহবারির মাঝে চলিতো হঅ। এতল্লা সাহাবি উগ্গা হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তু তো অনরে বেশি আদর লাগে। আঁই কিন্তু অনরা তো বেশি উঅরর লেভেলর জন্নতত যাইবা। আঁই কেনে কিন্তু জন্নতি অইলে উঅরর লেভেলর জন্নত ফাইনি ইয়ান হনো হই ন ফারি। অনরা উঅরর টালাত থাইবা, আঁরা তো নিচর টালাত থাকিয়ুম। অনরার লই আঁরার লই উগ্গা দেহা সাক্ষাৎ গরিবল্লা তো হনো মৌকা ন অইবো ফাল্লা। কিয়া? দুনিয়াত থাইতে আঁই যদি অনরে 1 সেকেন্ড ন দেকি, অনরে এক ঝটকা ন দেকি, আঁত্তু বিলকুল এতমিনান ন। সয়া। রসুলে তুনার মাঝে হনো জোয়াব ন দে। আল্লার ফক্কত্তুন সরাসরি এহন আয়াত নাজিল অইয়ে। কি নাজিল অইয়ে? আয়াত নাজিল অইয়ে। আয়াত নাজিল অইয়ে দে কুয়ার বাড়িত, ومن يطع الله والرسول। হনো উগ্গুয়া মানুষ মরতফোয়া মাইয়াফোয়া যদি আল্লার হুকুমরে নবীর তরিকালে মাইন্যে, আল্লার হুকুমরে, গম গরি চাইয়ো। ইন ফানি, ইন কি যে? ফানি। ইন লইয়ে দে হড়ে? গলসত। হড়ে? নমাজ ফরজ, ফরজ ইবারে আদায় গরিয়ুম দে গলসর হাঁস ইবা লইয়েরে। রসুলর সুন্নত অইলদে কি ইবা হাঁস, হাঁস ইবার মাঝে ফরজ রাখিয়ুম দে। হনিক্কা ফরজ আদায় গইজ্জে সুন্নত ছাড়া, হনিক্কা রোজা ধইজ্জে সুন্নত ছাড়া, নমাজ ফইজ্জে সুন্নত তরিকা ছাড়া, হজ আদায় গইজ্জে সুন্নত তরিকা ছাড়া, জকাত আদায় সুন্নত তরিকা ছাড়া, তইলে ইবা ওরে কবুল ন অইবো। ওরে কি ন অইবো? এতল্লা আল্লাহ তাআলা কুয়ারে, হনিক্কা নবীরে ন মানিবো বুলি, নবী মঙ্গল হরেন টারিবো বুলি, আল্লাহ ইয়ানর ফয়সালা দিবো বুলি, وما ينطق عن الهوى إن هو إلا وحي يوحى। ওই পৃথিবীর সমস্ত মরতফোয়া মাইয়াফোয়া, আঁর নবীয়ে হনো মনগড়া নিজর হতা ন হঅ। আঁই যে সমস্ত বিধান নাজিল গরি নিজে নবীয়ে বয়ান গরি দে দে। হনে বয়ান গরি দে দে? محمد هرگز نگفته تا نگفته جبرائیل، جبرائیل هرگز نگفته تا نگفته کردگار। তইলে রসুলর যিন হইয়্যে ইন সুন্নত, আল্লার ফক্কত্তুন যিন আছে হিনরে রসুলর সুন্নতর হাঁসত গলাই, আঁই দন যদি জিন্দেগিত আমলত আনি, ইয়ানরে হঅদ্দে শরীয়ত, ইয়ানরে হঅদ্দে ইসলাম, ইয়ানরে হঅদ্দে গুলামি, ইয়ানরে হঅদ্দে এবাদত। হঅদ্দে হুজুর, আঁই বাজ উগ্গা আত দি দিবা, আঁত্তু বাবায় এইল্লা আত দিতো দে, আঁত্তু দাদায় এইল্লা আত দিতো দে, আঁর বড় ভাই এইল্লা আত দিতো দে। না, এন্দিলা ন চলিবো। আল্লার নবী হঅদ্দে আঁই সাহাবিয়ে, আঁই ইতে লইয়রে, হন্দিলা তরদলে চইল্লে, তার লেবাস হন্দিলা, তার পোশাক হন্দিলা, তার চুল হন্দিলা, তার বিয়া শাদি, তার ফ্যামিলি জিন্দেগি, ইন বেক্কুনর মাঝে তরিকত। তই আল্লার হাঁছে মানুষ ইবার আমল। এতল্লা বর্তমান জমানাত মানুষ বিলকুল ইসলামর ফক্কে আইতে রাজি নাই। ইবায় হঅত্তে মানিবো দে, ফতোয়া যদি ইবার মুয়াফেক অ, ইসলাম যদি ইবার ফক্কে হঅ, তই ইবা মানতে রাজি দে। নইলে বিফক্কে গেলে বিলকুল মানতে রাজি ন। অথচ ইয়ান গুলামি ন, ইয়ান এবাদত ন, ইয়ান আল্লার বন্দার ফরিচয় ন, ইয়ান ইমানদারর ফরিচয় ন। এন অওয়া ফরিবো দে। কেন মানা? হযরত হামজারে যেত্তর মাঝে শহীদ গরি ফেইল্লে, টুকরা টুকরা গরি ফেইল্লে, হযরত হামজার বইন দুঁরিয়রে, হতাশ অইয়রে, বিউল একদম মাঝে বিউল অইয়রে দুঁর মারের। হারে চাইবল্লা? ভাইয়রে, হারে চাইবল্লা? এত্তুনর মাঝে হামজার ভাইনা জুবাইর, তাঁইরে হঅদ্দে তোঁয়ার মারে নুয়াইতো হঅ, তোঁয়ার মারে নুয়াইতো হঅ। এনগরি ফুস লইয়রে যুদ্ধর ময়দানর মাঝে হামজারে চাইবল্লা যাদ্দে টাইমত, এত্তুনর মাঝে, যেত্তর মাঝে মানা গইজ্জে, হনে মানা গইজ্জে? হঅদ্দে রসুল মানা গইজ্জে দে, থামি গিয়ে। হনে মানা গইজ্জে? রসুল মানা গইজ্জে। ইয়া কিয়া? অ বাজি, ছবিওয়ালা গঞ্জি গাত দি ন ফারে, নমাজ ন ফরিস। লোয়ার আংটি দি ন ফারে, ফিতল আংটি দি ন ফারে, তামার আংটি দি ন ফারে, ইন নাই, ইন শরীয়তর মানা, এন হইলে আর মাইনতে রাজি নাই। বিলকুল মাইনতে রাজি নাই। অথচ সাহাবায়ে কেরাম অক্কলর আল্লাহ তাআলা তারিফ গরেদ্দে সাহাবা হারা অইবার নে, أولئك كتب في قلوبهم الإيمان। আঁর আদুইজ্জা নবীর সাহাবাইন হন্দিলা, আঁই তারার কলবর মাঝে ইমানরে এনগরি মজবুত গরি দিয়ি দে, أولئك كتب في قلوبهم الإيمان। আঁই তারারে এনগরি মজবুত গইজ্জি দে, আঁর নবী যদি হনো হতা হইয়ে দে তাইলে, আল্লাহ যদি হনো হতা হইয়ে দে তাইলে, ইয়ানর মাঝে বিলকুল হল্লারে ফিরাইতে রাজি নাই। সাহাবি উগ্গা দে আছে মক্কার মাঝে যুদ্ধ অইবো দে ইয়ান হবর দি ফেইল্লে। হাতিব ইবনে আবি বালতা কি দি ফেইল্লে দে? মক্কার মাঝে যুদ্ধ অইবো দে কি দি ফেইল্লে? হবর দি ফেইল্লে। ফরবর্তী আল্লার ফক্কত্তুন দে আছে, এই, তাড়াতাড়ি যঅ, অমুক মাইয়াফোয়ায়ে মক্কার মাঝে জাসুসি গরিবল্লা হাবস লই যার, ইবারে এক্কা গেরেফতার গরি লই আনো, ইয়ান আল্লার ফক্কত্তুন ওহি নাজিল অইয়ে হার উঅর? আল্লার নবীর উঅর। তাড়াতাড়ি হযরত আলী অইন্য সাহাবিরে যেত্তর মাঝে দি ফাড়ার, মাইয়াফোয়ারে তো ইয়ান হাবস লই আইন্যে, লই আনি বাদে মাইয়াফোয়ায়ে হঅদ্দে তোঁয়ারে ইয়ান হনে দি ফাড়াইয়ে, হঅদ্দে অমুক সাহাবিয়ে দিয়ে দে। রসুলর সামনে দে আছে বৈঠক অইয়ে, কারগুজারি ফলের। হযরত উমরে কি হইয়্যে? ইয়া রাসূলাল্লাহ, أأضرب عنقه؟ আঁই ইবার গরদানরে মারি দিয়ুম নে? সয়া সাহাবি হযরত উমর তাই ইবার গরদান মারি কিয়া? আঁরা মক্কার মাঝে সন 8 হিজরির মাঝে যুদ্ধ গইজ্জুম দে ইয়ান, ইয়ান আঁরার ভিতরত্তু হবর গেইল, ইবার আঁই গরদানরে শেষ গরি দি। হেতুনর মাঝে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবি হযরত উমররে হদ্দে, ইয়া উমর, ইবা তো বদরর যুদ্ধত শরিক অইয়্যে দে সাহাবি, বদরর যুদ্ধর সাহাবিল্লা তো হাত কুনি মাফ। কি মাফ? এতুনর মাঝে হযরত উমরে রসুলর হতার মাঝে কেনগরি হল্লা ঝুঁকেছে। এহন চোখর ফানি ফেলাই বেদ বেদ হানি, হাতিব ইবনে আবি বলতাত্তু আবার মাফ চার। তইলে আল্লার হুকুম যেডে আইস্যে, রসুলর সুন্নত যেডে আইস্যে, হেডে নিজে বিলকুল ইয়ার অপোজিট যাইতে রাজি নাই। এতল্লা এন এক্কান ফিতনার জমানা, যে ফিতনার জমানার মাঝে মানুষ আকলে যিয়ান দুইজ্জে ইয়ানরে শরীয়ত বানাইয়্যে, নিজর মনগড়ারে শরীয়ত বানাইয়্যে, সমাজে যিয়ানরে ইয়ানরে শরীয়ত বানাইয়্যে, রসমে যিয়ানরে ইয়ানরে শরীয়ত বানাইয়্যে, পৃথিবীর মাঝে যাহারে শরীয়ত বানাইয়্যে, হেন এক্কান জাহেলিয়তর জমানার মাঝে আঁরা ফইজ্জি গেই দে টাইমত, আঁই এ দনত্তু বাঁচিবার উপায় কি? কেনগরি বাঁচিম? বাঁচিবার উপায় একমাত্র কোরআন, বাঁচিবার উপায় একমাত্র হাদিস। কোরআন হাদিস রুশনি, উলামা হযরত অক্কলে আঁই দনরে নমাজর ব্যাপারে যে নির্দেশনা দে, আমলর ব্যাপারে যে দে আছে তরিকা দেহাই দে, ব্যবসার লাইনে যে তরিকা দেহাই দে, পর্দার লাইনে যে তরিকা দেহাই দে, স্বামী স্ত্রীর জিন্দেগির যে তরিকা দেহাই দে, রমজানর ব্যাপারে যে তরিকা দেহাই দে, ইফতারির ব্যাপারে যে তরিকা দেহাই দে, তারাবির ব্যাপারে যে তরিকা দেহাই দে, মসজিদর ব্যাপারে যে তরিকা দেহাই দে, মাদ্রাসার ব্যাপারে যে তরিকা দেহাই দে, সমস্ত লাইনর মাঝে পুরা পৃথিবীর কোরআন, হাদিস, হযরত উলামায়ে কেরাম অক্কলে যে পদ্ধতি দেহাই দে, ওই জিনিসসান আঁরাল্লা দরহারি, ইয়ান অইলো গোলামি, ইয়ান অইলো ইসলামী জিন্দেগি, ইয়ান অইলো ইমানআলা জিন্দেগি। ইয়ার বাইরে যদি হনিক্কা জিন্দেগি গরেদ্দে অইলে, ইবা ইসলাম লই গদ্দারি গরেদ্দে। ইবা কি লই গদ্দারি গরেদ্দে? ইসলামর। এতল্লা শরীয়তর বিধানর ভিতরে সবচেয়ে বড় বিধান কলিমার ফরে নমাজ। হন্নান? নমাজ। হনো উগ্গা মানুষ ইয়ান বরদাস্ত ন গরে, বড় বাক্কার মরো মুশরাইতে হনিক্কা রাজি নাই। আছে না? বাদাম্মা হয় ইবারে। বাদাম্মা মানে কি? বাদাম্মা ই রোহিঙ্গা লফজ। বাদাম্মা, বাদাম্মা। ইতে বাদাম্মা বইন্নি দিরি মানে বাত্তা। এন্না বাক্কাই, বড় বাক্কা, নিজর ঘরর বাক্কা, বড় বাক্কাই মরো কি সারাদ্দে? মুশ সারাদ্দে। আল্লাহ হদ্দে বান্দা, كيف تكفرون بالله وكنتم أمواتا। ওই পৃথিবীর মরতফোয়া মাইয়াফোয়া, কেনগরি নাফরমানি গরস, কেনগরি নমাজ ন ফরি ফারস, কেনগরি আঁর অপোজিট যাই ফারস, وكنتم أمواتا। তুই না একদম মুর্দা আছিলি দে, তোর হনো লড়সড় উদ্দা ন আছিল। উগ্গা নাফাক ফানির ফুড়ার মাঝে ইয়া, তোরে আঁই আট গইজ্জি কুদরতর তরফত্তুন, অমুকর ফুয়া অমুক, ইতার আকৃতি, ইতার শেকল, ইতার সুরত, ইতার গার সাইজ, ইতার গার হাঁস, ইতার বডি, ইতার গার মডেল, হনদিন উবিয়া নাই গরি, আঁই তোরে তোর মাত্তু বাইর গইজ্জি দে, ইন তুই ন ভাবর নাকি? هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا। তুই উগ্গা আবি দে হনিক্কা নাম নিশান তো ন ল। كيف تكفرون بالله, কেনগরি নমাজ ন ফরি ফারস, আঁর চারো মিক্কা ডাক দের দে আঁই বড় হইয়রে, উঅরত্তু ডাক দের, চারো মিক্কা ডাক দের, আঁই বড়, ব্যবসাত্তু বড়, তোর হাজত্তু বড়, বেড়া বানাত্তু বড়, ঘর বানাত্তু বড়, সিমেন্ট গরাত্তু বড়, ব্যবসাত্তু বড়, বাদশাত্তু বড়, রাস্তা সাফ গরাত্তু বড়, সব কিছুত্তু বড়। ইয়ার ফরে তুই আবার এই জিনিস হুনি, আঁর হাই আঁর লই, আঁর সামনে এক্কান হল্লা ঝুঁকাইতে রাজি নাই। তইলে যে সমস্ত আল্লার বন্দা বান্দি শরীয়তর বিধান মানের হইয়েরে দাবি গরের, ইবাত্তুন ফইলা শুরুর মাঝে কলিমার ফরে নমাজ ইয়ান এক্কান ইসলামী বড় সম্পদ। নমাজর মাধ্যমে মানুষ সবসময় নিজর পেরেশানির প্রকাশ গরে। হদ্দে হুজুর, দিল মনে ইতমিনান নাই, কেন গইত্তাম? হনিক্কারে বুঝাই ন ফারির, হনিক্কারে হইও ন ফারির। কিন্তু বেশি আফসুস, মানুষত্তু সবসময় আসবাবর ইক্কা খিয়াল, মখলুকর ইক্কা খিয়াল, অমুকে দিবো, অমুকত্তু ফাইয়ুম, অমুকে এক্কা সাহায্য গরিবো। আল্লাহু আকবার। বেশি আফসুসর হতা। আল্লার ইক্কা হইলে তো জুয়াব অইতো। হযরত ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহি কি হদ্দে? اللهم كما صنت وجهي عن سجود غيرك। আয় আল্লাহ, আঁর কুয়ালি ইয়ানরে যেইল্লা নাকি গায়রর সামনে সইজদা গরাত্তুন আঁরে বাঁচাইয়ো। فصن وجهي عن مسألة غيرك। আঁরে আর একজনর সামনে আত টানাত্তু তুঁই বাঁচাই রাখো। হনে হদ্দে? ইমাম আহমদ ইবনে হাম্বলে দোয়া গরেদ্দে। তইলে আল্লাহ তাআলা মানুষরে আল্লাহত্তু লইবল্লা চাবি দিয়ে দে হন্না? নমাজ। হন্না? নমাজ। আজিয়া মানুষ তে দে আছে আমদনি গরিবল্লা, তার দে আছে ইনকাম গরিবল্লা আসবাব এখতিয়ার গইজ্জে, আল্লাহত্তু লইবল্লা তে নমাজ এখতিয়ার ন গরে। ও ভাই, বন্দার দিয়া বড় নাকি আল্লাহর দিয়া বড়? হার দিয়া? আল্লাহর দিয়া, অফুরানি দিয়া। আল্লাহর দেওয়ার সমান হনিক্কার দিয়া অইত ন ফারে। এতল্লাই বন্দায়ে আল্লাহত্তু লই জানিবল্লা, বন্দায়ে আল্লাহত্তু খুঁজি জানিবল্লা, বন্দা আল্লাহর আদুইজ্জা বনিবল্লা, আল্লাহর সৌভাগ্য বনিবল্লা, বন্দায়ে তার জিন্দেগিরে, ফ্যামিলি জিন্দেগিরে সুন্দর গরিবল্লা, সব কিছুত্তু গুরাই আল্লাহ দিয়ে দে বন্দার গোলামি সইজদার মাধ্যমে। কিয়র মাধ্যমে? এতল্লাই উগ্গুয়া বন্দা আল্লাহরে বেশি ডাকে দে হল্লা ঝুকাইলে। কি ঝুকাইলে? হল্লা ঝুকাইলে। উগ্গুয়া বন্দা বেশি গদ্দার বনে দে হল্লা ন ঝুকাইলে। কি ন ঝুকাইলে? কিয়া? হোদা, আঁত্তু কি দে সরম অওয়া ফরেদ্দে ইতার সামনে। আঁত্তু কি অওয়া ফরেদ্দে? আল্লাহ দে বন্দা, তুই আঁর সামনে সরম ন অইলে হার সামনে অবি, কিয়া? كيف تكفرون بالله وكنتم أمواتا। ওই পৃথিবীর মরতফোয়া মায়াফোয়া, এ উম্মতর মরতফোয়া মায়াফোয়া, গম গরি খিয়াল গইজ্জো। সব কিছু আল্লাহর দেওয়া, হাত দিয়ে দে আল্লাহ, জমিন দিয়ে দে আল্লাহ, ফানি দিয়ে দে আল্লাহ, বাতাস দিয়ে দে আল্লাহ, সব কিছু হার? আল্লাহর। تعریف اس خدا کی جس نے جہاں بنایا، کیسی زمین بنائی، کیا آسماں بنایا، پیروں تلے بچھایا، کیا خوب فرش خاکی، اور سر پہ لاجوردی ایک سایباں بنایا۔ যিবাত্তু হনিক্কাত্তু মশওয়ারা লওয়া ন ফরে, ফায়সালা দিতে হনিক্কারে ফুনা ন ফরে, হনিক্কার মুহতাজ ন, যিবাত্তু হনিক্কারে ন লাগে, যিবা ছাড়া হনিক্কা চলি ন ফারে। যিবাত্তু হনিক্কারে ন লাগে, যিবা ছাড়া হনিক্কা চলি ন ফারে। يا أيها الناس أنتم الفقراء إلى الله। এ জগতর সমস্ত মানুষ, তোঁয়ারা বেয়াক্কুন আঁর মুহতাজ। আঁই হনিক্কার মুহতাজ ন। তইলে যিবা হনিক্কার মুহতাজ ন, যিবার উজু 24 ঘন্টা বন্দা মখলুক মুহতাজ, তইলে সইজদা ইবারে গরিম দে নাকি অইন্য মিক্কা গরিম দে? হারে গরিম দে? ইবারে গরার। এতল্লা আল্লাহ তাআলা হদে ইমান আইন্নদ্দে অইলে হামাকা আঁর সামনে গোলামি গরিবি। আঁর সামনে গোলামি ন গরদ্দে অইলে তুই তইলে বাস্তব ইমানদার ন, তুই ইমানদার ন। উগ্গুয়া মানুষ যদি ওসি সার লই যদি ফাঁচবার দেহা গরে, হবার? হবার? ফাঁচবার যদি বারবার মিছিলর মাঝে উডি দেহা গরেদ্দে অইলে মানুষরে কি গম মাইনষর লিস্টিত গরিবো নাকি আসামি লেখিবো? গম মাইনষর লিস্টিত ন নে? হদে মানুষ ইবা ফত্তিদিন অফিসর মাঝে আইয়েরে হবার হাজিরা দে? ফাঁচবার হাজিরা দে। ইবা দোষী ন, ইবা দোষী ন দে কিয়া? ইবা ফাঁচবার, দিনে ফাঁচবার হাজিরা দে। হবার হাজিরা? আল্লাহ দে বন্দা, আঁই তোরে দোষীর লিস্টিত্তু হাডি দিবল্লা, আসামির লিস্টিত্তু হাডি দিবল্লা, তুই বদকার দিয়ে আরো লিস্টিত্তু হাডি দিবল্লা, আঁই তোরে ফাঁচবার হাজিরা দিবার ব্যবস্থা গরি দি, তোত্তু এডে হনিক্কা আ ন ফরের, তোর ঘরর ঢাকর মডিত্তার মাঝে তুই গলি, তুই আঁর বন্দা দে ইয়ান, আঁই তোর মালিক দে ইয়ান, তুই আঁর মখলুক দে ইয়ান, আঁই তোর খালেক দে ইয়ান, তুই আঁর মমলুক দে ইয়ান, আঁই তোর মালিক দে ইয়ান, তুই আঁর লেবার, আঁই তোর গিরস, তুই আঁর বন্দা, তুই আঁর নিয়ামত হইন্না, আঁই তোর নিয়ামত দইন্না, তুই আঁত্তু গুনাহ মাফ চইন্না, আঁই তোর গুনাহ মাফ গরিন্না, এই জিনিসর তুই পরিচয় দেছ না। এতল্লা শরীয়তর সমস্ত বিধানর ভিতরে ইসলামর কলিমার কবুল গরার ফরে নামাজ, হন্নান? নামাজ। এই নামাজে তোঁয়ার জিন্দেগি বদলিবো। আজিয়া মানুষ ঘর ফুইল্লে দুঁরি যার, ঘর ফুইল্লে কি যার? ও ভাই, কি চাইলি? আঁর বুবুরর ঘর ফুরি গিয়ে দে বলে। আঁর ভাইয়র ঘর ফুরি গিয়ে দে বলে। আঁর অমুকর ঘর ফুইজ্জে দে বলে। এন গরি আফসোস এক্কা এক্কা গরি বেশি গরে। বেশি গরে। কিন্তু রসুলে কি হই আফসোস গইজ্জে? আঁই তোঁয়ারাল্লা হন্দিলা অই ফারো নে? لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم। আঁই তোঁয়ারাল্লা এন উগ্গা রসুল দি ফাডাইয়্যি, তোঁয়ারা ইমানদার অইবল্লা বেশি আজ্জু ইবাত্তুন। মা বাফ আজ্জু ন গরে নে, আঁর ফোয়া এক্কা ইয়ান ফাইতো ইয়া, আঁর ফোয়া এক্কা এন অইতো ইয়া, হন্দিলা মা বাফর দরফরি, ইয়াত্তর কুটি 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 কুড়ুল কুড়ুল দরফরি, উগ্গা বন্দা, উগ্গা উম্মত যেন ইমানর আওতার মাঝে জিন্দেগি গরে। ইয়াতল্লা কুয়ার আল্লাহ তাআলা ডাইরেক্ট বেরেক ধরিবল্লা চাআদ্দে, বেরেক ধরেদ্দে। আয় নবী, فلعلك باخع نفسك على آثارهم। তুঁই ইতারা ইমান ন আনের বুলি তোঁয়ারে তুঁই হালাক ন গইজ্জো। ইতারা ইমান ন আনের বুলি তোঁয়ারে তুঁই হালাক ন গইজ্জো। এতল্লা আল্লার নবী কি হইয়্যে দে, আঁই তোঁয়ারাল্লা উগ্গুয়া জাম অইনর টালর মাঝে অইনর টাল জাইল্লে দে, এডে হনো ফিরিং ন ফরে ফান, হনো উগ্গুয়া ফিরিং যেন অইনর মাঝে ফুরিয়রে ফুরি, মরি ফুরিয়রে ফুরি ন যাগই ফান। আঁই এনগরি বিছইল্লে বিছির। ইয়া আঁই নবী তোঁয়ারাল্লা ইয়াত্তুরো বেশি আদইজ্জা। তইলে মা বাফত্তুরো, মা বাফত্তুরো কুটি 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 কুড়ুল কুড়ুল আদইজ্জা হন্নুয়া? নবী। হন্নুয়া? নবী। এ নবীয়ে হন্দিলা গরি উম্মতরে নির্দেশনা দিয়ে দে, হন্দিলা গরি উম্মতরে দেহাই দিয়ে দে, হন্দিলা গরি উম্মতরে লইবল্লা হইয়্যে দে, নবী হন্দিলা আদইজ্জা। এ নবীয়ে যে তরিকাগান আইন্যে, এই তরিকাগান লই আঁত্তুন দে অনত্তুন লওয়া ফরে দে হাত্তুন? আল্লাত্তুন। হাত্তুন? এতল্লা বন্দা যেত্তর মাঝে মখলুকাতর ইক্কা তোয়াজ্জু, আল্লাহ দে আছে বন্দাত্তু মুখ ফিরাই ফেলে। হাত্তু ফিরাই ফেলে? তুই যারে দে আছে সাপোর্ট গইজ্জস, যাত্তু লবি হইয়্যস, তাত্তু লগই। ডাহাইত উগ্গুয়া, ডাহাইতর সর্দার অক্কল ডাহাইতি গরি আইয়্যে দে গাছতলা জিরাইয়্যে দে। এডে দে আছে কুরমাওয়ালা গাছ উগ্গাত্তু বারবার ফুয়ানা গাছ উগ্গার মাঝে ফাইক উগ্গুয়া যাদ্দে, অন্তু দে আছে কুরমা ল, ও গাছ উবার মাঝে লই যাইয়েরে এরগই। ডাহাইতে ইন দেইক্যে। দেকি বাদে চাআদ্দে সাফ উগ্গুয়া, যিবা আঁধা অই গিয়্যই, সাফ ইবায় রিজিক হাইবার ব্যবস্থা ইবায় নিজে গরি ন ফারের, ইবায় দে আছে ফাইক ইবায় কুরমাওয়ালা গাছত্তুন কুরমা লই, ও ফুয়ানা গাছর মাঝে সাফ উডি থাইক্যে দে ইবারে কি ফোঁছাদ্দে? হাইদ্য ফোঁছাদ্দে। ডাহাইত ইবায় হদ্দে আল্লাহু আকবার। উগ্গুয়া আঁধা সাফল্লা যদি হাইদ্যর ব্যবস্থা গইজ্জে দে অইলে, আঁই উগ্গুয়া সুস্থ দেমাকওয়ালা, আঁই উগ্গুয়া আকলমনওয়ালা, আঁই উগ্গুয়া সুস্থ শরীরওয়ালা, পৃথিবীর দে আছে হালত জানি দে উগ্গুয়া মানুষ, আঁত্তু কান মানুষর লুটমাল গরি, আঁত্তু কা ঘুষ ব্যবসা, আঁত্তু কা হারাম ব্যবসা, আঁত্তু কা অফর হাম, আঁত্তু কা অবৈধ হাজ, ইন গরি কেল্লা আঁত্তু জীবন চলা ফরের, এন হইয়েরে তওবা গরি, নিজর জীবনল্লা ডাহাইতত্তু এক্কুয়ারে ফিরি গিয়্যই, আল্লাহু আকবার। তইলে ইবায় মখলুকর হালত ইক্কাত্তু একদম ফিরাই, তওয়াজ্জু হইক্কা অইয়্যে? আল্লার ইক্কা। এতল্লা বন্দারে আল্লার আদইজ্জা বনিবল্লা, আল্লাত্তু লইবল্লা দিয়ে দে ইয়ান কি? নমাজ। ইয়ান কি দে? নমাজ। এই নমাজ আজিয়া ন ফরি বন্দা হদুন নিজর জিন্দেগির মাঝে নুকসানি আনের। অইন ধইজ্যে দে ইয়ানল্লা বুলি দুঁরি যর গই। অইন ধইজ্যে দে ইয়ানল্লা গরি যর গই। নবীয়ে হদ্দে আঁই ইয়ানর দুরাদইজ্জা ন। অসুবিধা নাই, এগান আর এগানত্তু চা ফরিবো, একজন বিপদত্তু চা ফরিবো। ইয়াত্তর বড্ডা বিপদ, ইয়াত্তর বড্ডা বিপদ। উগ্গুয়া কুরাছ যদি নালার মাঝে ফরিয়রে হছারালে যদি এদিক সেদিক অই গিয়ে, তোঁয়াত্তু চিন্তা লাগের। আজিয়া তোঁয়ার ফোয়া হইক্কে হইক্কে যাইয়েরে হন্দিলা লেডে ফেডে দিয়ে এনকে খিয়াল ন গরে, এক্কা চঅ চাই। ربنا إنا أطعنا سادتنا وكبراءنا। ফোয়ায়ে হইবো, আবা, তুই আঁরে কিচ্ছু ন হস। বল খেলাইয়েরে আঁই আগাগোড়া সুইন্দা মুইন্দা গেলাম বই, লেডে ফেডে গেলাম বই, গুনা লইয়েরে। জুয়া খেলাইয়েরে লেডে ফেডে গেলাম বই, তুই আঁরে কিচ্ছু ন হস। উগ্গুয়া কুরাছ নালাত্তু যদি ইবারে তুলিয়েরে ফরিষ্কার গরি, অইনত দিয়েরে শীতর মাঝে হঅর বেড়াইয়েরে ইবারে গরম গরি মজবুত গইজ্জস। আঁই তোর ফেডর ফোয়া অইয়েরে, আঁই নানান কিসিম গুনার মাঝে মুবতলা অইয়েরে হন্দিলা সুইন্দা মুইন্দা কমজোর অই গিয়ে দে আঁরে তুই কিচ্ছু ন হস। ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا। তুই আঁর জিন্দেগি শেষ গইজ্জস দে। তুই আঁর জিন্দেগি কি গইজ্জস দে? হনে হইবো দে? ফোয়ায়ে হাল্লা অভিযোগ গরিবো দে? বাফল্লা। তইলে আঁই এদ্দে অনত্তুন আজিয়া অইন ধইজ্যরে পেরেশানি গরির, ফোয়ারে জিয়লত গেলে পেরেশানি গরির, ফোয়া বিফদত ফইজ্জে পেরেশানি গরির, নিজর জরুয়া বিফদত ফইজ্জে পেরেশানি গরির। সবচে বড় পেরেশানি গরা ফইত্তো, আঁর ফোয়ার লেবাস শরিয়তর সাপোর্ট গরেদ্দে নিলা নে, আঁর জরুয়ার লেবাস ফরেদ্দিন শরিয়ত মজিন নে, আঁর ঘরওয়ালির ফোশাক শরিয়ত মজিন নে, আঁর ফুজ্জিয়াইন্নর চলাফিরা শরিয়ত মজিন নে, আঁর চলাফিরা শরিয়ত মজিন নে, আঁর ফোয়ার ব্যবসা শরিয়ত মজিন নে, আঁর জরুয়ার চলাফিরা শরিয়ত মজিন নে, ইন বেয়াক্কুলুন আদর ইন লই দেহা ফইত্তো দে। ইয়া আদর দেহায় দে দুনিয়াবি আদর। আদর দেহায় দে কি? দুনিয়াবি আদর। আখেরাতর আদর হনিক্কা ন দেহা। এতল্লা দুনিয়াবি যত কিসিম্মা আদর দেহা গই, গুষ্টি পরিষদ গই, ইন হনিক্কা বাকি ন থাইবো। একমাত্র যিবা আসল আদর, ইমানি আদর ইবা বাকি থাইবো দে। فإذا نفخ في الصور فلا أنساب بينهم يومئذ ولا يتساءلون. ইসরাফিলে যেত্তর মাঝে শিয়ার মাঝে ফু দিবো, ওমা তুই হাররে? ওমারে তুই চেয়ারম্যান সাবর নাতি ফাল্লা? তুই দে আছে অমুকর দে আছে ভাইনা ফাল্লা? তোরে চিনা চিনা লাগা লাগের, ইন ন চলিবো। হার ভাইনা, হার নাতি, হার ফুজ্জি, হন ডঁর মাইনষর ফোয়া, কিচ্ছু ন চলিবো। من بطأ به عمله لم يسرع به نسبه. যার আমলে যারে ফিছা ফেলাই দিয়ে, তার গুষ্টি তারে আগাই ন ফারিবো। এতল্লা শরিয়তর বিধানর ভিতরে সবচে বড় বিধান হন্নান? নামাজ, নামাজ, নামাজ। হদে হুজুর নামাজ ফরানি কেন অইয়ে? হারন কি? এদিন না হইয়ে, এন্না তালিম মাঝে। আঁরা জাগায়ও, চারাই অইলে টেনা চারা, জাগাই অইলে নাটা জাগা। হবান, মনে রাখিবা। চারাইও টেনা, জাগাইও নাটা। টেনা চারা নাটা জাগা মাঝে অইবো না? আঁরার হতাত আসর নাই, ফুনইয়ার দিলর মাঝে পবিত্র নাই। কিয়া? গেজা হালাল নাই। কি হালাল নাই? গেজা হালাল নাই। আল্লাহু আকবার। অথচ আল্লাহ তাআলা বন্দার নেক আমলরে কবুল গরিবল্লা, বন্দার জিন্দেগিরে শায়েস্তা গরিবল্লা। আজিয়া তা হইতো, আজিয়া জনে উগ্গুয়া নিজর একানর ভিতরে আঁই মাত্র আঁরা ফাইজ্জার মশওয়ারা বেশি দিয়ে জনে বেচারাত্তু হইলে আফসোস লাগে হন অইবো। হদে আঁর ফোয়ারে আঁই উজু রাখি ফন্না ফরাইতে প্রায় 2 বছর অইয়ে, 1000 টিঁয়া ধরি টিঁয়া দি। ফন্নায় তো হুজুর তারিখ বুইজ্জি, হঠাৎ গরি দে আছে ফোয়াত্তু ফন্না বিলকুল ন আইয়ে। ফন্না কি বিলকুল ন আইয়ে। আঁই মাত্র ইয়ান অইন্য হতা ন, উফায় কি গইত্তাম? এন অইতো চাইদ্দে, আঁর ফোয়াত্তু ফন্না ন আইয়েদ্দে কিয়া? আঁর ফোয়া যেন হাবেদা ন আইয়েদ্দে কিয়া? আঁর ফোয়া সুন্দর জিন্দেগি গোল বোলা ন বনের কা হারন কি? আল্লাহ তাআলা হালালি গেজা হাইবার ব্যাপারে শুধু বানা ইমানদাররে হইয়্যে দে ন। পৃথিবীর সমস্ত মানুষল্লাই অর্ডার গইজ্জে, পৃথিবীর সমস্ত ইমানদারল্লাই অর্ডার গইজ্জে, পৃথিবীর সমস্ত নবীল্লাই অর্ডার। হুকুম ইয়ান তিন ধরনর মাইনষরে হইয়্যে, হ ধরনর? আম তামাম মাইনষরে হইয়্যে, يا أيها الناس كلوا مما في الأرض حلالا طيبا. ওই জগতর সমস্ত মানুষ, জমিনর মাঝে হালালি রিজিক হ। কি রিজিক? নইলে চঅ না, এক ফুটা নামাজর কিয়া ফিরে আনি ন ফারে কিয়া? আরেক্কান ইয়ান চঅ। হদে হুজুর বেগ্গুন যদি নমাজি বইলে নমাজ ফইজ্জে ন ফারে হারে হইয়্যুম? হতা গম গরি খিয়াল গইজ্জো। বেগ্গুন যদি কি বনদ্দে অইলে? বেগ্গুন নমাজি বনদ্দে অইলে, অনরা মাইকে গরিবো ওরা হাতার জাগা। জীবনল্লা ন দিবি। তুই আঁরে ওরা হাতার লই যন মানে এমন মনে গইজ্জস দে, তোরত্তুন নেক আমল ফুরা গিয়্যই, সোয়াবর গাট্টি ফিল আপ অই গিয়ে, ফুরা গিয়্যই, আঁত্তু সোয়াবর গাট্টি হম আছে, এতল্লা আঁরে তুই ফইলা হাতার ঠেলি দিয়স দে। হতা বুঝন নে? ফইলা হাতারর মাঝে সোয়াব লুয়া হদ্দে ইয়ান, দুনিয়ার জিন্দেগির মাঝে একজনরে একজনে আগে বাড়াই দিবো দে ন। সোয়াবর হাম ইয়ান একজনত্তু একজনে আগে জিতিয়েরে লইবো দে। এতল্লা ইয়ান চাইয়ো, হনত্তে নমাজর হাতারত নিজে লামিয়েরে আরজনরে জাগা ন দিবা। কিয়া? যার ফইলা হাতারর সোয়াব ইয়ান তাত্তু লাদ্দে সোয়াব, তাত্তু গাট্টি, ফত্তিজন সোয়াবর মুহতাজ। তো হইতো চাইদ্দে যারা মরে তারারে কে ফইলা হাতারত ডাকিলে আর এমনিকে চাই থাকে। হালি জাগা দেখিবা দে ফুরা ন গরে। গলদ্দে দেড় হাতার, এন্তু দুই হাতার, আধা হাতার জামা লন না বা, আধা কি লন না বা। তইলে আঁরার নমাজ ই শূন্য মুন্য নমাজ। এ নমাজ ইনর কে দিল কিয়া ন যার, গেজার কিন্তু সমস্যা। গেজার কিন্তু কি? সমস্যা। যে ব্যবসায়ীত্তু মাল্লা লইর, অ ভাই, তুই ইন হাত্তু আইন্নস দে? যে মানুষত্তু মোবাইল্লা কিনির, ইবা তোর মোবাইল নে, তোর টিঁয়া দিয়েরে দোয়ানত আইন্নর দে নে, নাকি অনে টুকাইত্তু লইয়েরে বেচর দে? Second year mobile নে, ইউজ গইজ্জা মোবাইল নে, ইবা হাত্তু লইয়স? হনো এক্কা তাহাকিক নাই। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আতিক্কা হানা বিল্লিল্লি তাহাকিক ছাড়া গণইক্কার গোলাম হত্ত গণইক্কা গইজ্জিল দে। নিজে বমি গইত্তে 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 হ গরি ফেল্লে। তইলে তারার এবাদতর মাঝে মজা ন ফাইলে হারা ফাইবো? আজিয়া আঁরার হতাত আসর নাই, আঁরার আমলর মাঝে হনো এক্কান মজা দেহা ন যার। কিয়া? জগতর সমস্ত মাইনষরে আল্লাহ অর্ডার গরেদ্দে, يا أيها الناس كلوا مما في الأرض حلالا طيبا। ওই জগতর সমস্ত মরতফোয়া মাইয়াফোয়া হালালি রিজিক খ। কি রিজিক? হালালি রিজিক। ইয়া উগ্গা ভাত। আর এক আয়াতর মাঝে দেখি, يا أيها الرسل كلوا من الطيبات واعملوا صالحا। ওই জমিনর সমস্ত নবী রসুল অক্কল নেক হালালি রিজিক হাইয়েরে নেক আমল গরো। হালালি রিজিক হাইয়েরে কি আমল গইত্তো হদ্দে? নেক আমল। তইলে মানুষর হালালি রিজিকে মাইনষরে হইক্কা লই যা? নেক আমলর ইক্কা লই যা। ইয়া উগ্গা নবী অক্কলল্লা। يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم। আবার আম ভাবে ইমানদার বেয়াক্কুন ধরে, ইবা মরতফোয়া অক, ইবা মাইয়াফোয়া অক, ফত্যি উগ্গা মানুষরে আল্লাহ একবার অর্ডার গরেদ্দে, ইমান আইন্নন দে অইলে তল্লা হন্নান জায়েজ, হন্নান নাজায়েজ, হন্নান হালাল, হন্নান হারাম, ইয়ান গম গরি বুঝার ল। হত কিসিম্মা ব্যবসা, ব্যবসার লাইনে কমজুরি, চঅরির লাইনে কমজুরি, ফত্যিক্কান ফাআড়র মাঝে বেহালালি গলি যার গই। বাঁচিবার উফায় আছে নে? হদ্দে হুজুর, অনে হদ্দে, আব্বেট্টা বাজু ইন যদি ন বেচি, উগ্গা কাস্টমার তো ডাকা ন আইয়ে, ডিস্কো বাজু ইন যদি ন বেচিলে, দিনভর মাছি মারা ফরিবো। দিনভর কি মারা ফরিবো? মাছি মারা ফরিবো। কিয়া দুনিয়াই চলেদ্দে হদ্দে ইন লই, ব্যবসা চলেদ্দে ইন লই, হারে হইতা? কেন লাগে? দুনিয়াই চলেদ্দে বলে আব্বেট্টা বাজু, দুনিয়াই চলেদ্দে বলে ফাতল মাতাহর, দুনিয়াই চলেদ্দে বলে ডিস্কো ছাইয়া, হিন বলে ভার্গবী আরি ন আনিলে, হনোদিন কাস্টমার বলে মনতু ন আইয়ে, কিনিবল্লা হনিক্কা ন চা, কাস্টমার মার্কেটত ন যা। আল্লাহ হদ্দে তুই যেত্তর মাঝে আসবাবর ইক্কা ধিয়ান গরি ফেল্লস, আব্বেট্টা বাজু গাত দিলে গা ফাইয়ে, ডিস্কো বাজু অইলে গা ফাইয়ে, ন অইলে ন আইয়ে, আঁইও পৃথিবীর কোম্পানির দিল বদলি দিয়েরে, পৃথিবীর কুলর মাঝে আব্বেট্টা বাজু বানাই বানাই দিয়ে দি। তুই যদি আঁর উঅর ভরসা গইত্তি না, আঁর ব্যবসা হালালি ব্যবসা বেচিয়ুম দে। আঁই দে আছে গান তাল বাজানার ইন ন বেইচ্চুম, আঁই ইন ন বেইচ্চুম, বোয়াইন্নর খেলুনা ইন ন বেইচ্চুম, আঁর ব্যবসা সই হালালি ব্যবসা অইবো দে। হদুনে দোয়ানর মাঝে তো অমুক সমুক বেচইয়ো, হদে কেন গইত্তাম, ফোয়াইন্নে তোয়ারা তো লানা ফরে দো। ফোয়াইন্নে ইন লদে, ফোয়াইন্নে হনু লদে, ইন লদে। আল্লাহু আকবার। ব্যবসার লাইনে তো রসুল দেহাই দিয়ে, ফত্যেক লাইনে রসুল দেহাই দিয়ে, ফত্যেক ফাআড়র মাঝে দেহাই দিয়ে। কিন্তু আঁর গেজা হালাল ন দে হেতল্লাই, আঁই যেত্তর মাঝে চঅরির লাইনত যাইয়েরে আঁর গেজা বেহালালি, ব্যবসার লাইনত যাইয়েরে বেহালালি, আঁর হারাম ব্যবসা, ইন বেয়াক্কুন আঁর আস্তে আস্তে হল্লা জুকাত্তুন। হল্লা জুকাইলেও, এডে রুকু গরি ন তরি সজিদাত, সজিদা গরি ন তরি আত্তাহিয়াতু, আত্তাহিয়াতু গরি ন তরি সালাম, হেতে দে আছে দুধ দিরে আছে, হেতে গপ, গপ। তইলে নামাজ ফরি কবুল অইয়ে হই ন ফারি, এ নামাজ আঁরে গুনাত্তু ন বাঁচা। এতল্লা পৃথিবীর কুলর মাঝে মানুষরে নেক আমলর ইক্কা লই যাইবল্লাই একমাত্র সুন্দর ব্যবস্থা অইলো হালালি রিজিক। কি রিজিক? এতল্লা আল্লার নবীর দিকে যাতে, اللهم اكفني بحلالك عن حرامك। আল্লাহ, অনে আঁরে হারামত্তু বাঁচাইয়েরে হালালি রিজিকর ব্যবস্থা গরি দঅ। وأغنني بفضلك عمن سواك। অনে বাদে যারা মখলুকাত আছে, ইক্কা এক্কা আঁরে মুতাওয়াজ্জু ন বানাইয়ো। ইনত্তু এক্কা বেনিয়াজ গরি দঅ। আঁই 24 ঘন্টা অনর ইক্কা তোয়াজ্জু অই ফারিবার। বউত মানুষ এন আছে, বাপ মারা গিয়ে, আইজো হাডি ন দে। ফোয়া মালয়েশিয়া গিয়ে, আইজো হাডি ন দে। এজতেমাই মাল, 10 লক্ষ রোহিঙ্গার, 12 লক্ষ রোহিঙ্গার এজতেমাই সম্পদ। তুই দে আছে ডাটার মাঝে আইজো হাডি ন দিয়রে ইন সুরত দে। এডে দিন বেহালাল রিজিক। তোর গুরা গুরা মাসুম অক্কলর বেহালাল রিজিক হাবর দে, এজতেমাই গম সালম ভাত দিয়ে হাবাই দে, গুস্ত আনি হাবাই দে। এডে দে হালাল রিজিক নাই। ফোয়াইবা জেনা যখন তইবো, ফোয়াইবা দে গাইল শিখিবো, ফোয়াইবা রাস্তার মাঝে দৃশ্য দিক গরিবো। এতল্লা يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم। আঁই তোঁয়ারারে রিজিক যিন দিয়্যি, ব্যবসার লাইন দিয়্যি, জমিনর মাঝে আল গরিবার লাইন দিয়্যি, চাকরি গরিবার লাইন দিয়্যি, ঘুষ দিয়েরে ন গলিস, ঘুষ ছাড়া গল। সিবি জমা দিয়ে দে এডে ঘুষ ন দিস, আইএমওর কন্ট্রাক্ট লই দে এডে ঘুষ ন লস, এডে সিট্টি সিট্টি তারাত্তু আগে ন লস। ইন বেগ্গুন তোর বেহালালি রিজিক। ইন ভুল গরি হদ্দে তুই গাধাইয়ে। তোরে 8000 টিঁয়া বেতন দিদ্দিন হালালি রিজিক। এডে দাসে এদিক সেদিক গরিয়রে আর এক্কান গইজ্জস। আর হদুন গইজ্জস গরি দাসে ভিডিও গরি দেহাই। আঁরা আইজ্জা এত ঘন্টা হাজ গইজ্জি ইয়া, ইয়ান গইজ্জি ইয়া, এন হইরিম বেক্কুন বন্ধ দিন বেগ্গুন বেহালালি রিজিক খাবর দে ফুয়াইন্না। তিয়ান দ্বারা কি অর? ইমামরে বেতন দে এন্তুন। হন্তু? ইতার বেহালালি ব্যবসাত্তুন। উজুর তারা দাওয়াত দে বেহালালি ব্যবসাত্তুন। উজুর তারাত্তু মজবুরি দিন আইয়ে ফরের, ও যদি ইন লইয়েরে দাসে ইতারা হোয়াইয়ে ফরের, কিন্তু কেডে নামাজ ফরের দিন উজুরর ইনো কবুল নঅর, উজুরর ফন্না ফরা কবুল নঅর, অবস্থা নিলা। তে কেনগরি বাঁচিতা? يا أيها الناس كلوا مما في الأرض حلالا طيبا। ওই জগতর সমস্ত মানুষ, হালালি রিজিক হ, হালাল রিজিক হ। ওই জগতর সমস্ত রসুল, হালালি রিজিক হ, নেক আমল গর। ওই জগতর সমস্ত ইমানদার, হালালি রিজিক হ। হনো উগ্গা মানুষ যদি হালালি রিজিক হা, ইবা হালালি রিজিক ফাইতে ইবা মরি যাইবো না হনো? ফরান বাঁচাই ন ফারিবো। এইল্লা ব্যবস্থা নাই। আজকাল তো মানুষ হদে এন নইলে কেন অইবো, এন নইলে কেন অইবো, এন নইলে কেন অইবো, হামাকা তো হনো লাইন ধরা ফরিবো, নইলে চলিবার হনো উফায় নাই, চলিবার হনো কি নাই। আইজো দে আঁরার কওমিয়ে এদ্দুর ন বুঝর দে, যে জাতি নাকি হঅর ছাড়া আর জাগার মাঝে থর লইয়ে, ঘর ছাড়া মানে থর লইয়ে, হিনরে যে জাতে নাকি পুরা পৃথিবীর মাঝে মডেল বানাই নমুনা হিসাবে আজিয়া 9 বছর ফইজ্জন্ত এনগরি হাবার, এ জাতরে ধরি তাইলে হাবাইবো দে ইয়ান আইজো বিশ্বাস জমাই ন ফারে। আইজো বিশ্বাস কি জমাই ন ফারে। এতল্লা হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, এ মরতফুয়া মাইয়াফুয়া, لا يدخل الجنة جسد غذي بالحرام। হনো তো তোঁয়ার হারাম গা ইয়ান, হারাম রিজিক লই মশওয়ারা লওয়া ফরিবো। আঁই এন্দিলা এক্কান চঅরি গরি দে ইয়ান, আঁই এন্দিলা এক্কান ব্যবসা লাম্মি দে ইয়ান। আইজ্জা আর একজনে, মত্তু গুরা গুরা ডর লাগের। হদে এক্কান হামত লামি না, আলাক্কা বেশি গরি দোয়া গইজ্জো। বেশি, মানে কি হামত লামি না, বুঝাল রে। বেশি দোয়া দিমি কে, বেশি দোয়া দিমি কে যার গই। হদে হামাকা দোয়া কবুল অইবো। ও কি হামত লাম্মে দে, আঁত্তু তো হইতে ফুছারলে তো শরম লাগের, আল্লাহ বেহতর জানে। এনগরি কি হামত লাম্মে হনাবো। উগ্গা মেসাল, ইন হতা বেগ্গুন চাইয়ো। একজনে ফাস্ট ফুড বানানোর কন্ট্রাক্ট লইয়ে, ভিসা বানানোর কন্ট্রাক্ট লইয়ে, আইডি কার্ড বানানোর কন্ট্রাক্ট লইয়ে, এই সমস্ত হাজ হারবার, এডে তো হামাকা দুই নম্বরি আছে, এডে তো হামাকা মিছা হতা হোয়া ফরে, এডে তো হামাকা তো ভোট দিয়া ফরে। অফিসার এক মিছা হতা, হদ্দুর আরেক মিছা হতা, ইয়ার ফর আরেক মিছা হতা, ইয়ার আরেক মিছা হতা, ইন বেক্কুন গরিয়রে আইডি কার্ড আতত দের, ভিসা আতত দের, ফাস্ট ফুড আতত দের। ইন তো বেগ্গুন বেহালালি ব্যবসা। হো, হদ্দে হুজুর এন হইলে এডে আঁড়িবল্লা তো জাগা নাই, অনে ইন হদ্দে। আল্লাহ হদ্দে তুই দুনিয়াত আঁড়ি জাগা ন ফাইতে না, তোরে আঁই আহেরাতত লুলা বানাই তুলিয়ুম দে। দুনিয়ার মাঝে আঁড়িবল্লা জাগা ন ফাইতে ঠিক আছে, তুই আর ডর গরা ফরিবো রে। আহেরাতর মাঝে তুই লুলা, লুলা, লুলা মানি তোর গালত্তু রক্ত নেলিবো, ফেডত্তু রক্ত নেলিবো, গা হন্দিলে যাইবো তুই অত্তাবি। এতল্লা না, হডে তোর নামাজ, হডে তোর ইফতারি, হডে তোর রোজা, হডে তোর সদকা, হডে তোর যাকাত, হডে তোর নেক আমল কবুল অওয়া মুশকিল অই গিয়ে। হদে কিরে ফুরানি নজর কা? হদে কি বাইজ্জে চঅ চাই? হদে এডে জাম বাইজ্জে দে। কি বাইজ্জে দে? জাম বাইজ্জে দে। হদে এক্কা লারি দঅ। লারি দিলে জাম ছুরি যাইবোই। লারি দিয়ে দে ফানি লই রে। লারি দি কি লই? ফানি লই। ইয়া ইয়া আঁই এদ্দে অনত্তুন হারামি ব্যবসা ইনরে দূর গরি, আমাল উঅর মিক্কা ন উডের দুয়া, আমাল বাজি থাইক্কে দে, ইনরে তুলি দিয়া ফরিবো। এতল্লা রসুলে কি ফরমার? من أكل طيبا وعمل بالسنة وأمن الناس بوائقه। হনো উগ্গা মানুষ أكل طيبا, হালালি হানা হাইয়ে, وعمل بالسنة, শরীয়তে যেন হয় এন আমল গইজ্জে, وأمن الناس بوائقه। হালালি হারাম মানে এদ্দুর বুঝইয়া। ইন আস্তে আস্তে গম গরি আমল গরিবার চেষ্টা গরিবা। রোহিঙ্গা দুয়ানিনর মাঝে উগ্গা প্রাণ, উগ্গা যদি ফ্রেশ ফানির বোতল তোয়াইলে ন ফাইবো ভালা কোম্পানির। বারবার ফানির বোতল প্রাণ কোম্পানির। প্রাণ কোম্পানি ইবা ইহুদির উগ্গা গ্রুপ। ইতারা প্রাণ কোম্পানি ইন হতারা গ্রুপ। প্রাণ কোম্পানি ইবা উগ্গা নবীরে, আখির নবী ন মানে দে আঁরার নবী ইবারে। এন উগ্গা গ্রুপর ইন হদুন গুরা। ইতারা যে শিল ললেরে প্রাণ হইয়েরে যেদুন শরবত আইয়ে, প্রাণ হইয়েরে দুধ আইয়ের, প্রাণ হইয়েরে যেদুন মাল আইয়ের, ইন আঁরাত্তুন ন হন চা, ইনত্তুন তো বাঁচা ফরিবো। উগ্গা বাংলাদেশি হাস, বাংলাদেশর যেন আলেম আইলে, ইবারে তুঁই প্রাণ কোম্পানির হাবাই ন ফারিবা। হয়তো ইতারা ফিলিস্তিনর লই অপোজিট গিয়ে, ইতারা ফিলিস্তিনরে মারইয়া, মাসুমরে কতল গরিয়া, আর মুসলমানরে ধ্বংস গরিয়া, প্রাণ কোম্পানির হনো মাল ন হাইয়ো, ইনত্তুন তো বাঁচা দে তারা। এতল্লা আল্লার নবী কি হইয়ে? من أكل طيبا وعمل بالسنة وأمن الناس بوائقه। যে নিকি হালালি রিজিক খাইয়ে, হালালি রিজিক খাইয়ে, আর যে নিকি দে আছে নিজর শরীয়ত মতন আমল গইজ্জে, যে নিকি তার আতরাফর মাইনষরে হষ্ট ন দে, دخل الجنة, মানুষ ইবা জন্নতি। মানুষ ইবা কি? ইমাম আহমদ বিন হাম্বল নিজর ফুয়া বলে কাজী আইস্যিল, বিচারপতি। ঘরর মাঝে মা তো হাইদ্য ফুরাই গিয়ে, কি ফুরাই গিয়ে দে? ইমাম আহমদ বিন হাম্বল রহমতুল্লাহ আলাইহি, ইবা লই মা লই এক ঘর, বাজাইয়ে ফুয়া আর এক ঘর। এহন ফুয়ারেত্তুন রুটি আনিয়েরে অথবা হাই আনিয়েরে রুটি বানাইয়েরে হারে দিয়ে? মারে দিয়ে। হারে দিয়ে দে? মারে। মারে দিয়ে দে টাইমত মায়ে যেত্তর মাঝে বাফরে আনি দিয়ে, হাদিন্না বিইন্না বারাইত্যা, ইন হন্তু আইন্নো দে? অদে ফুতি আইয়ে, আইজ্জে ইতার তরে দে, আঁত্তু হাই ফুরাই গিয়ে দে, তল্লা রুটি বানাই দি ইতার তরে। না, ইন আঁই ন হাইয়ুম, আল্লাহ ইন হারাম হোক। চাই। ইন আঁই ন হাইয়ুম, আঁই হাই ন ফারিম ইন। চাই, হদ্দুর বাঁচের। হদে কিয়া? আঁর ফুয়া ইবা বিচার গইত্তো। বিচার গরে দে এডে হামাকা হনো এক্কান বেশ কমাইত ফারে। হনো এক্কান কিছু ফাইত ফারে। শুবা আছে আঁর ফুয়ার ইনত, ন হাইয়ুম। লাস্টত মায়ে ওদিন কেন কিন্তু ফেলাই দই। ঢাকের দরিয়া আছিল, দরিয়াত ফেলাই দিয়ে। ইমাম আহমদ বিন হাম্বল হদ্দুর বাঁইস্যে চ, দরিয়ার মাছ হারাম গরি ফেলে, ন হা। কিয়া? ফুয়ায়ে বিচার গইত্তো দে আমদনি, হিনর মাঝে শুবা আছে। আমদনি শুবা আছে they in দে আছে, মায়ে বেক লই যাইয়েরে দরিয়াত ফেলাইয়ে, ওই দরিয়ার মাছ জীবনল্লা ন হা, আল্লাহু আকবার। তো ইতারা নেককার ন অইলে, ইতারা ইমাম হারা বনিবো? আজিয়া তো আগাগুরা, কি ইমাম সাব, কি আলেম সাব, কি অইন্য সাব, এ সাব। বেক্কুলুন দে আছে একদম জালত গলি গিয়ে, ফানত গলি গিয়ে, জালাশত বাজি গিয়ে, শূন্যলতাত বাজি গিয়ে, বাঁচি ন রই গিয়ে। হ্যাঁ? হালালি গরি চলো না। হালালি গরি চলো না। গত হয়েক বছর আগে, গত বছর আগর বছর আল্লাহ। আঁরার হুজুর উগ্গা কারগুজারি দে, মালয়েশিয়াত্তু বলে ফুয়ায়ে কুরবানি গরিবল্লা গরু লইবল্লা টিঁয়া দিয়ে। ঈদর দিন বাফে ফুয়াল্লা কল গরে দে, "ফুত, তুই গরু দিয়স দে ভালই, জরাইয়রে মাইনষরে গুস্ত দুস্ত দি, ঘরর মাঝে রাইন্নি, অ ফুত তুই হডে? অ ফুত তুই কুরবানি গইজ্জস না? ঈদ ফইজ্জস না অ ফুত?" এতুনর মাঝে ফুয়ায়ে হদ্দে, আব্বাজান, আজিয়া কুরবান নিকি? আজিয়া কুরবান নিকি? তো কি? আব্বাজান, আঁই জলর ভিতর হোঁক বাইজ্জে দে, হোঁক বাইজ্জে বাইজ্জে অনল্লা টিঁয়া দিয়ে দে কুরবানি গরিবল্লা, নাউজুবিল্লাহ। ফুয়ায়ে মালয়েশিয়াত্তু হোঁক বাইজ্জে বাইজ্জে রে, হোঁক লই নাপ্পি বানা দিয়ে নি, হোঁক লই কি বানা দে? ন বুঝো? হোঁক লই কি বানা দে? নাপ্পি বানা দে। নাপ্পি বানা দে, হোঁক বাইজ্জে টিঁয়া ফুয়ায়ে কুরবানি গরিবল্লা দিয়ে, বাফে বিকাশ ওয়ালাত্তু লই গনি গনি লইয়ে, কুরবানি গইজ্জে, ইয়া দে আছে ফুয়ারে হডে হই ন ফারে। অ ফুত, টিঁয়া দিয়ে দে কিয়র টিঁয়া এক্কা হ, বর দি হামাইয়ে নে কেনগরি হামাইয়ে এক্কা হ চাই। এতল্লা খবরদার। আঁরে নমাজর ইক্কা যাইতো ন দেদ্দে, আঁরে হালালি গেজা ন দে এতল্লা। আঁই বল খেলাত্তু ফিরি আই ন ফারিদ্দে, আঁর গেজা হালাল ন দে। আঁই জুয়া খেলার ইক্কা বারবার যাইদ্দে, আঁর গেজা হালাল ন অদ্দে। আঁর ঘরওয়ালিরে আবেট্টা বাজত্তু বাঁচাই ন ফারিদ্দে, আঁর গেজা হালাল ন অদ্দে। আঁর ফোয়ারে ইসলামি মডেলর ইক্কা আনি ন ফারিদ্দে, আঁই ঘরর মাঝে হালালি গেজা ন গলাইদ্দে এতল্লা। ইয়ান সবচেয়ে বড় খতরা। আজিয়া মানুষ হদ্দে হালালি গেজার ইক্কা ন যাইয়েরে অইন্য মিক্কা যা ফরে, হারন নাকি? গিয়া। যে জাগার মাঝে মানুষ লালসিরে বাড়াই দিবো, কিয়রে বাড়াই দিবো? লালসি। ফাইয়ে দে ইয়ানর ভুতর যদি বস ন গইল্লে, ইয়াত্তু বাইরে ঠেং টানিলে হামাকা মুশাইয়ে হাইবো। হদর বাইরে ঠেং টানিলে কি হা? সীতা হা। হদর বাইরে টানিলে কি হা? সীতা হা। যে মানুষে আল্লাহ তারে যেত্তরান দিয়ে এত্তরান বস ন গরে, নতুন মডেল লইয়েরে গরিবাল্লা চাইবো, রসম ফালন গরিবো, ওই এদিয়ান লইয়েরে বস ন গরিবো, মানুষ ইবাত্তুন হামাকা লালসি বাড়িয়েরে হারামর ইক্কা যা ফরিবো। কিয়র ইক্কা যা ফরিবো? হারামর ইক্কা। এতল্লা হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জাতে হন্দিলা গরি হারামত্তু বাঁচিবাল্লা কেন গরি দোয়া গইজ্জে? اللهم اكفني بحلالك عن حرامك وأغنني بفضلك عمن سواك. আয় আল্লাহ, অনে আঁরে হালালি রিজিক লইয়েরে আঁরে বস গরিবার তৌফিক দঅ। হালালি রিজিকর ব্যবস্থা গরি দঅ, বেহালালি রিজিকত্তুন আঁরে অনে হেফাজত গইজ্জো, মখলুকর ইক্কা তোয়াজ্জুরত্তুন আঁরে বাঁচাই রাইক্কো। তইলে আঁই এদ্দে অনত্তুন নেক আমলর ইক্কা যাইবার উফায় কি হালাল অন? গেজা হালাল অন। কি হালাল অন? গেজা হালাল অন। হদ্দে হুজুর, নইলে ইন্দে লটকাইন্না হতা। তে নেক গেজা হালাল হামাইবার ইক্কা কি অই যাইবো? হতা গম গরি চাইয়ো। নেক আমলর ইক্কা ন আনেদ্দে বেহালালি আমদানির হারনে। তে হালালি আমদানির ইক্কা কেন গরি যাইয়ুম? তই ইয়ান যনর উফায় অদে তুঁই আস্তে আস্তে আল্লাহর ইক্কা তোয়াজ্জু, জীবনল্লা গইজ্জো দে তুঁই তোবা গরি, নামাজর ইক্কা মুতওয়াজ্জু অ, অনে অনে তুঁই দে আছে উলামায়ে কেরাম অক্কল লই কোরআন হাদিসর রোশনির মশওয়ারার মাধ্যমে এ ব্যবসাগান আঁল্লা হালাল নে, এ তরিকা লই আঁল্লা হালাল নে, আঁই এনগরি ফুল তুলি লইলাম, এনগরি ধরাফরা গইল্লাম, এনগরি লইলাম, এনগরি বিয়া শাদির মসলা কুট্টাইলাম, ইন আঁল্লা জায়েজ অইবো নে? এদিন একজনে হদ্দে হুজুর আঁরে, আঁই ফোয়াল্লা বউ আনি দে কিচ্ছু ন মাগি, এবে কিচ্ছু না, আঁর উগ্গা 4 নাম্বর আন্টি দে ফোয়ারে খুশি গরি। হোয়া নাম্বর আন্টি? 4 নাম্বর। তাই তো খুশি গরি দে, দলিল কি? হদ্দে আঁই ন মাগি দে, আঁর তরফ লইবার নিয়ত নাই, ফোয়াত্তু নিয়ত নাই, তারে দে দে, ইয়ান খুশি গরি দলিল। আঁই দে হাবস দিবো না? জীবনত যদি অস্সে আল্লাহ ন গরুক, তোঁয়ার ফোয়া লই যদি বউ লই যদি আতিক্কা ছাড়াছাড়ি অই যাগই, বিচারক ব্যবস্থার মাঝে আন্টি ইবা ন মাগিবো দে ইয়ানর হাবস দিবো না? হদ্দে ন দিবো। ন দিবো? তই ন দিলে খুশি নে নাকি? ইবা খুশি নে? নাকি রসম? জোরবা রাকিবল্লা দেদ্দে। কি রাকিবল্লা দেদ্দে? এতল্লা আঁই এদ্দে অনত্তুন ইসলামর বিধানর ভিতরে সবচেয়ে বড় বিধান, সবচেয়ে বড় হুকুম নামাজ, ওই নামাজর ইক্কা, ওই নেক আমলর ইক্কা, আঁই এদ্দে অনরে লই যাইবো দে একমাত্র হালালি হাত দিয়ে। এতল্লা আঁর ফুজ্জিয়ান ইন আঁর হাছে আমানত, আঁর ঘরওয়ালি আঁর হাছে আমানত। কিয়ামতর মাঠর মাঝে তোঁয়ার বিবিয়ে যদি তোঁয়ারে হঅ, আঁর জামাইয়ে হন্তু হামায় না হই ন ফারি, আঁই এনগরি নামাজ ন ফইত্তে দায় মজা ন ফাই, আঁর জামাইয়ে আঁরে বেহালালি রিজিক হাবাইয়ে। ফোয়াইন্যে হইবো, আঁর ফোয়ায় আঁরে বেহালালি রিজিক হাবাইয়ে, আঁর ফোয়ায় আঁরে বেহালালি রিজিক হাবাইয়ে, আঁর বাফে, আঁরা গুরা গুরা মাসুম, আঁরা ন জানি বাবায়ে বাজার গরি আনি দিল, বাবায়ে মাছ আনি দিল, বাবায়ে গোস্ত আনি দিল, আঁই বেহালালি রিজিক দিন হই ন ফারি। হেতুর মাঝে ধরিবো হারে? হারে ধরা ফরিবো? গার্জিয়ানরে ধরিবো, ড্রাইভাররে ধরিবো, ফাসিন্দাররে ধরিবো দে ন। গাড়ি হইক্কা লামাইয়স? তোরে দে গাড়ি চালাইবল্লা বুক দিলাম, বুক ইবাত্তু চাইয়রে ট্রেনিং দি গাড়ি কেন ন চলস? ইসলামী সংবিধান দিয়ি, ইসলামী বুক দিয়ি, ঘরওয়ালিরে হইল্লা গরি চালাবি, ফোয়াইনরে হইল্লা গরি চালাবি, তোর জীবন কেনগরি গটাবি, তোর জীবন কেনগরি সুন্দর গরিবি, ইন বেক্কুনর ইসলামী সংবিধান দিয়ি, ইন ন গরস কা? اتبعوا ما أنزل إليكم من ربكم. তোঁয়ার হাছে যিন নাজিল গইজ্জে, ইন মজিন কেন ন চলো? এতল্লা ইসলামর ভিতরে সবচেয়ে বড় আমল এক্কান কি যে? নমাজ। এক্কান কি যে? নমাজ। এই নমাজে তোঁয়ার পর্দারে কুট্টি আনিবো। আজিয়া যে সমস্ত মাইয়াফোয়াইন বেশিরভাগ বাইরে অইন্য ফুরুষর সাথে উতবত আছে, তাল্লুক আছে, আঁডা উডা আছে, জোয়াইন আছে, বেপর্দা চলে, চেহারা খোলা রাখি বাইরে নেলে, নানান ডইল্যা এদিক সেদিক। এই সমস্ত মানুষ, এই সমস্ত মাইয়াফুয়াইনর ভিতর কথা তোঁয়ারা সমস্যা তোয়াইছো, ইবা নামাজর পাবন্দি ন গরিবো। ইবারে দিনভর এক্কা দুইলা নামাজ হত্ত ফরদ্দে? হদ্দে হুজুর, ন, ফাঁচ অক্ত হত্ত ফরদ্দে। ফাঁচ অক্ত? নাকি আগরি ফরি আইয়ে দে? অসম্ভব, অসম্ভব। নইলে আল্লাহর কুরআন মিছা। ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। ও আঁর বান্দা, আঁই তোরে হরাব কামত্তু বাঁচাইবাল্লা, আঁই তোরে ঝামেলাত্তু বাঁচাইবাল্লা, বেহায়া আমত্তু বাঁচাইবাল্লা, গুনাত্তু বাঁচাইবাল্লা, আঁই তোরে একমাত্র এক্কান ব্যবস্থা দি দিয়ান অইলদে আঁর সামনে হল্লা ঝুকা। আঁর সামনে কি ঝুকা? চাইয়ো, ইয়ান মেসাল চঅ। ফুলিশরে যদি প্রতিদিন 5 দিন হাজিরা দিয়া ফরে, মানুষ ইবাত্তুন অনরে ডর লাইবো দে, আঁই এডে আরেক্কান গরি গেলে আঁল্লা কমপ্লেইন যাইবো, আঁত্তু দে হন যা ফরিবো অডে। আঁত্তু দে হন সাইন দিতে যা ফরিবো, আঁত্তু দে হন সিআইসি লই দেহা গরা ফরিবো, আঁত্তু দে হন ওসি স্যারে দেহা গরা ফরিবো, আঁত্তু হাজিরা মিলে ফাঁচবার সাইন দিয়া ফইল্লে, আবার আঁই এডে আরেক্কান গরি গেলে, আঁত্তু আবার ঝামেলা এক্কান ন বাড়িবো? এই জিনিসটা তাত্তু ডর হাজ গরিবো। যে মানুষে নিয়মিত ফাঁচ অক্ত নামাজ ফরে, হিবা খুল্লুম খুলা জাহিরি বাইরি আল্লাহর নাফরমানি গইত্তে এক্কান এত ডর টরব লাইবো। হম আজ কম গইল্লেও, ও আল্লাহ, ইয়ান গুনা ন নিয়া, এন হইয়েরে আফসোস অই লাইবো। এন হইয়েরে কি লাইবো? আফসোস অই লাইবো। এতল্লা জীবনর মাঝে সবচেয়ে বড় ইসলামর পয়লা ইসলামর বড় আমল একমাত্র নামাজ। এই নামাজে তোঁয়ার পর্দা, এই নামাজে তোঁয়ার সমস্ত কিছু, এই নামাজে তোঁয়ার ফ্যামিলি জিন্দেগি, এই নামাজে তোঁয়ার ঘরওয়ালার হতা মানা, এই নামাজে তোঁয়ার ঘরওয়ালির সাথে সেবা রাখা, হুসনে বর্তাও রাখা, এই নামাজ ইয়ানে তোঁয়ার ফুজিয়াইনরে হরাব কামত্তু বাঁচাই রাখা, ইয়ান বেক্কুন তোঁয়ারে কুট্টাইবো দে একমাত্র কিয়ে? নামাজে। এই নামাজ ন ফরে দে এতল্লাই কিয়ামতর মাঠত জাহান্নামর মাঝে যাইবো দে মানুষ ইনরে আল্লাহর তরফত্তু ঘিন দিয়া উগ্গা ডাক দিবো। কি দিয়া ডাকিবা? হদ্দে আঁরে এনগরি ঘিন দি কা হতা হর ন হন যে। এনগরি ঘিন দি কা হতা হর? আল্লাহ উগ্গা ঘিন ফিত্তা ডাক দিবো। মা সালাকাকুম ফি সাকার? ওই পৃথিবীর মানুষ, আঁই তোরে দে মসজিদ